เข้าใจธรรมชาติของชีวิตอยู่แล้ว เฮาเข้าใจแล้วว่าเกิดมานี่ต้องตายแน่นอน แล้วก็เฮาเข้าใจในเรื่องการที่สิบ่กลับมาเกิด ต้องปฏิบัติตนแบบใด วิธีใด ทุกคนมันก็เข้าใจชัดเจนนั่นแหละ การที่สิกลับไปแก้ไขอันใดอันหนึ่ง เพื่อให้ลงใจลงโต แก้ไขบ่ได้ การแก้ไขกิเลสตัณหาของผู้อื่นนะ แล้วจั่งบอกว่า ถ้าเฮาบ่อาจสามารถที่สิเด็ดขาดเด็ดเดี่ยวในการปล่อยวาง ในการถิ่มทุกอย่าง ผัวกับเมีย เว้าเรื่องผัวกับเมีย ถ้าบ่ทันได้เด็ดขาดพอนี่ก็มานำกัน ชวนกันมา มาฟัง มาปฏิบัติไปนำกัน ก็คือเรียกว่ามีศรัทธา มีความเห็นลงโตกันเป็นอันเดียวกันได้ ถึงแม้นว่าสิขัดๆ กันนิดๆ หน่อยๆ แต่ว่าเป็นไปในทางเดียวกัน ก็ชักจูงชักชวนกันมาเข้าวัดฟังธรรม ฝึกหัดปฏิบัติไปพร้อมกัน เฮ็ดจั่งใดมันละขาดจากกันบ่ได้ พวกเจ้าบ่ใจเด็ดเดี่ยวพอสิถิ่มทุกอย่างได้ เฮารู้อยู่แล้วว่าพระนิพพานจำต้องทิ้งทุกอย่าง ถิ่มเบิดแม้กระทั่งตัวเองนะ นั่นแหละ เฮารู้ผลของมันอยู่แล้ว แต่ว่าก็มันเลิกกันบ่ได้ มันยังห่วงกันอยู่ ก็ต้องมานำกัน นั่นแหละ ถ้าเข้าถึงจิตวิญญาณแห่งความรักจริงๆ แล้ว ความรักน่ะเป็นสิ่งสวยงาม ความรักนั่นเป็น บ่ทำลายไผเด้ ถ้ารักเป็นเด้ ถ้ารักกันจริงๆ รักกันเป็นนะ จะรักในฐานะใดก็ช่าง มันจะไม่ทำร้ายใครเลยเด้อ รักในฐานะคู่บ่าวสาวผัวเมีย มันก็บ่ทำลายกัน คิดถึงตอนที่เริ่มมักกันใหม่ๆ รักกันใหม่ๆ บัดความรักในฐานะมารดาบิดา รักลูกรักหลานก็เหมือนกัน มันบ่ทำลายกันดอก แต่ว่าความรักที่กลายเป็นความร้ายนั่นก็คือความเห็นแก่ตัวต่างหาก ความอยากได้ดังใจต่างหาก ที่มันทำลายกัน ถ้าเป็นความรักแล้วมันจะปล่อยนะ คือว่าบุคคลอันเป็นที่รักนี่บ่เป็นไปดังใจที่ตัวเองอยากให้เป็น แต่ว่าเมื่อเขาไม่เป็น เฮาต้องปล่อย ปล่อยให้เขาไปมีความรักใหม่ก็แล้วแต่ มีความสุขใหม่ เพราะว่าความรักนี่คือความปรารถนาและหวังดี แล้วก็ต้องซ่อนเข้าไปในคำว่าเมตตาซึ่งกันและกันไปพร้อม ที่บอกว่าถ้าเรารักตัวเองจริงๆ แล้วละก็นี่ เราจะไม่ทำร้ายใครเลย ที่นี่ถ้าบุคคลที่เรารัก เราก็จะไม่ทำร้ายเขาเลย เหมือนกันกับรักตัวเอง รักใดที่จะเสมอด้วยรักตนเป็นไม่มี ถ้ารักตนเองจริงๆ แล้วละก็เราจะไม่ทำร้ายใครเลย ถ้าเรารักเขาจริงๆ แล้วละก็เราก็จะไม่ทำร้ายเขาเลย เช่นกัน เหมือนกับรักตนเองนั่นแหละ ถ้าเขาสิมีผัวใหม่ มีเมียใหม่ ให้เหมือนกับตอนที่เฮามักเขา แบ่งความรู้สึกออก ตอนเฮามักเขา เฮาก็อยากได้เขาแฮงๆ รุนแรง ตอนนี้เขามักผู้อื่น เขาก็อยากได้ผู้อื่นแบบรุนแรงเหมือนกัน ฉะนั้นต้องตัดใจ เข้าใจบ่ล่ะ เพราะเรารัก แต่ก็ต้องข่มใจตัวเองพร้อม นั่นคือความเสียสละแท้จริง รัก เมตตา เสียสละพร้อม แต่ว่าที่บ่ปล่อยน่ะ เห็นแก่ตัว กูไม่ได้มึง มึงต้องตาย แม่นบ่ล่ะ ถ้ามึงมีคนใหม่ มึงต้องตาย นั่นไม่ใช่รัก อันนั้นเรียกว่าตัณหาราคะ ใคร่อยากหวังครอบครองเอาไว้สนองตัณหาตนเองเท่านั้น และมันต้องใจกว้างในของพวกนี้ เห็นไหมล่ะ ทีนี้ถ้ามาพูดถึงว่าความรัก แต่ว่าความเห็น ความศรัทธาบ่เสมอกัน มีความศรัทธาไปคนละแบบ คนละทาง คนละอย่างกัน ถ้าเฮารักบุคคลอันเป็นที่รัก บ่ว่าในฐานะผัวเมีย ฐานะลูกหลานก็ตามนะ บอกสองอย่าง ชักจูงชักชวนกันเข้าวัดแล้ว ฟังธรรมแล้ว ปฏิบัติธรรมแล้ว เขาบ่มา เฮารู้บทสุดท้ายของชีวิตอยู่แล้ว บ่จากกัน บ่เลิกกันตอนเป็นก็ต้องเลิกตอนตาย จักว่าล่ะ ฉะนั้นถ้าเขาบ่มานำกัน ถ้าผัวชวนเมีย เมียบ่มา เมียชวนผัวบ่มา ให้เวลาระยะกันซึ่งประคับประคองกันจัก 3 ปี ถ้าเขาบ่มาแล้วเลิกเลย เสียเวลา มันบ่แม่นธรรมดาเด้ คำว่าเสียเวลา สิ่งที่มีค่ามากที่สุดก็คือเวลา ที่พวกเฮายอมเสียเวลามาแล้ว ยอมหรือไม่รู้ตัว เสียเวลามาแล้วในวัฏสงสาร ทุกคนเกิดมานี่เท่าใดอสงไขยแล้ว นับบ่ได้เลย บ่ต้องเว้าเรื่องปี บ่ต้องเว้าเรื่องชาติ บ่ต้องเว้าเลยเรื่องกัป ต้องเว้าเรื่องอสงไขย ไม่อาจสามารถประมาณให้เข้ากันได้ นับเป็นตัวเลขบ่ได้ นี่คือสิ่งที่เราเสียเวลามาแล้ว เพราะความใคร่อยาก รู้จักบ่นี่ เพราะความใคร่อยากเด้ ความรักใคร่พอใจ พอใจในรูป ในรส ในกลิ่น ในเสียงของเขา แต่ว่าอย่าลืมแต่ละคนเด้อ ความจริงแล้วเฮาบ่ฮักคนผู้เดียว เข้าใจบ่ล่ะ มีผัวมีเมียอยู่แล้วนะ ที่จะไม่คิดอยากเอากับคนอื่นเลย ไม่มี ไม่ว่าหญิงไม่ว่าชาย เป็นตัณหาเดียวกัน ตัณหาบ่ได้เลือกเพศเด้ บ่ได้เลือกหญิง บ่เลือกชายเด้ มันยังมี อารมณ์มันแวบออกไปหาผู้อื่น แม่นบ่ล่ะ แต่จุ้ยเจ้าเคยเป็นบ่ ก็จั่งซั้นแหละ มันบ่เอาผู้เดียว มันยังมีดอก เป็นบางอารมณ์เข้ามา เข้าใจบ่ล่ะ ผู้หญิงก็เหมือนกัน ก็เป็นบางอารมณ์เข้ามา อยากนอนนำเขา ผู้ชายก็เหมือนกัน อยากนอนนำเขา บ่ได้อยากเอาแต่ผู้เดียว นั่นแหละ จั่งว่า ถ้าเฮาเข้าใจคำว่าเสียเวลา ถ้าเขาบ่มาในทางเดียวกันแล้ว เลิก คบกันแล้ว กุศลกรรมไม่เกิด เลิกคบเสีย เข้าใจบ่ล่ะ กุศลกรรม เครื่องน้อมนำที่สิให้เข้าสู่ความพ้นทุกข์คือนิพพาน เอิ้นว่ากุศลกรรม นั่นแหละ ถ้าเขาบ่มาก็จำต้องเลิก แล้วก็ต้องไปคิดดอกว่าเขาบ่มีเฮา เขาสิอยู่บ่ได้ มันก็เอาผัวใหม่เมียใหม่คือเก่านั่นแหละ เนาะ ก็ยัง มันยังมีอยู่แนวนั้นอยู่ มันก็เอาใหม่คือเก่านั่นแหละ แม่นบ่ล่ะ นั่นแหละ ผู้มันบ่ธรรมดาในเรื่องนี้ ต้องเด็ดขาด เด็ดเดี่ยว ในสมัยพุทธกาล ลูกน้อยประมาณบ่ทันถึงปีด้วยซ้ำไป ได้ฟังธรรมพระพุทธเจ้า เกี่ยวกับการเรื่องคบกันแล้วกุศลธรรม กุศลกรรมไม่เกิด ให้เลิกเสีย เพิ่นก็ไล่เรียงว่าเพิ่นอยู่กับเมียเพิ่นมาแบบนี้แบบ มีแต่บอกกูไปปล้นไปจี้ไปฆ่า มีแต่บอกกูไปลัก มีแต่บอกกูตีกูฆ่าเอา มีแต่บอกกูเฮ็ดแต่แนวมันผิด นั่นน่ะ ตัดสินใจเลิกเลย แล้วมาบวช นี่แหละ ความเด็ดเดี่ยวของเขาเจ้า มาบวชแล้ว อันรักเมียนั่นรักอยู่ เขาเจ้า แต่ว่าเห็นโทษแห่งกาม เห็นโทษแห่งกาม เห็นโทษแห่งความยินดีพอใจในรูปรสกลิ่นเสียง อารมณ์แห่งกาม ฮู้อยู่ รักนั่นรักอยู่ ยังตัดบ่ได้ดอก เข้าใจบ่ล่ะ เมื่อตัดได้มันก็อรหันต์ทันตัว เนาะ แต่ตัดสินใจว่าเราเสียเวลามามากแล้ว ผู้เมียนี่ยุยง ผัวนี่ก็มีคุณธรรมภายในอยู่เด้ ทั้งๆที่บ่ทันได้เคยเห็นพุทธเจ้าก็ซ่าง มันสิมีจิตใต้สำนึกหรือในสำนึกของแต่ละคน แต่ละคนมีอยู่ ตัดสินใจออกมาบวช มื้อหนึ่งก็บวชได้ 2 อาทิตย์ ได้ 3 อาทิตย์ ผู้เมียก็เข้าใจว่า เอ้า มึงสิไปได้ส่ำใด เห็นบ่ มึงหนีบ่พ้นกูดอก คือเขาก็รู้ความลับในกัน ว่าต่างฝ่ายต่างรักใคร่พอใจในกามอยู่แล้ว มีความใคร่อยากในกาม เสพกามกัน เขารู้ เขาก็เลยว่าทำท่าบ่ เบิ่งสิไปได้ส่ำใด ได้ 3 อาทิตย์ ห่วย หรือว่ามันสิไปอีหลีนอ อยากว่าล่ะ หรือว่ามันสิถิ่มกูอีหลีนอ เด้บัดนี้ ก็เลยต้องเอาอันอื่นๆมาเป็นเครื่องดึงเครื่องดัง เอาลูก ลูกน้อยหว่าง 8 เดือนนี่แหละ เพิ่นฮู้ว่าผัวไปนั่งสมาธิอยู่ในป่าช้า เรียกว่า เอาลูกน้อยไปนอนไว้ทางหน้า แล้วก็แอบเบิ่งเด้ เรียกว่าล่ะ เอาไปไว้ข้างหน้าหม่องนั่งสมาธินั่นแหละ แต่ก็แอบเบิ่ง ลูกก็ไห้อยู่พอส่ำนั้น เพิ่นก็บ่สนใจ จักบ่ล่ะ เพิ่นมีเครื่องอยู่เพิ่นแล้วเด้ ทรงฌาน อยู่ด้วยความรู้สึกเดียวนะ ไห้ไปไห้มานั่นน่ะ สุดท้ายแล้วก็ได้ไปเอาคือเก่า มื้อที่หนึ่ง มื้อที่สอง เป็นอาทิตย์ เฮ็ดจั่งซั้นเป็นอาทิตย์จนเต็มเดือนนะ แต่ว่าพระองค์นั้นก็บวชได้เดือนกับ 15 มื้อ บรรลุอรหันต์ เพิ่นก็เลยเว้าเรื่องอดีตความหลังต่างๆ หมายถึงเพิ่นระลึกชาติได้ เพิ่นระลึกชาติได้ โดยประมาณก็เป็นพันชาติอยู่ดอก เพิ่นก็เว้าเรื่องทุกข์ยากลำบากสิ่งนั้นสิ่งนี้ เพิ่นก็เลยบอกว่า เราเสียเวลาร่วมกันกับเธอนี่มามาก นานนับอสงไขยกัป ตกนรกเพราะเธอนี่เท่านั้นเท่านี้ เป็นกัป เป็นเปรตเท่านี้เท่านั้น เป็นสัตว์เดรัจฉานเท่านั้นทั้งหมด ไล่มา โอ้ย น้อยนักหนาที่สิได้เกิดในสวรรค์และมนุษย์ เพิ่นไล่มาเด้ เพิ่นก็สั่งสอนแสดงธรรมเลยบัดนี้ สั่งสอนแสดงให้ผู้เมียนั่นแหละฟัง เฮ็ดจั่งใดครับ ผัวก็ต้องบ่มาจากกูแล้ว นั่นก็ สุดท้ายก็ไปเอาผัวใหม่นี่ล่ะ แน่ บ่เข้ากันเลย เห็นบ่ นี่เรียกว่าศรัทธาบ่เสมอกัน จาคะบ่เสมอ ศีลบ่เสมอ ปัญญาบ่เสมอ คือความเห็นในโลกนี่บ่เป็นจริง บ่เสมอ ไปแล้วก็ไปเอาผัวใหม่แหม แต่ว่าก็เป็นกรรมของลูกอันหนึ่ง ลูกสุดท้ายแล้วอายุ 7 ปีก็มาบวชเป็นพระอรหันต์ได้ นี่มันมีแนวจั่งซี้อยู่ ลูกนั้น ถ้าเว้าโดยอดีตกรรมของเพิ่นคือ มักพรากพ่อพรากแม่พรากลูกในสัตว์ต่างๆ หรือบางชาติได้เกิดเป็นคนที่มีอำนาจ ลูกนะ ลูกชายนะ ลูกชายเด้ เกิดเป็นกษัตริย์ อยากได้ลูกไผ โดยเขาบ่อนุญาตก็กระชากเอาเลย ข่มเหงบังคับเอาเลย พลัดพรากเอาเลย นั่นแหละ เลยมีการพลัดพรากอยู่กับพ่อกับแม่ โดยครอบครัวสามคนบ่อบอุ่นนี่นะ ใน 7 ปี มื้อหนึ่ง เขาเด็กน้อยมันหยอกมันล้อกัน ว่าแต่ลูกพระ ลูกพระ อยากว่าล่ะ พุ้นพ่อมึงหนีไปบวชแล้ว พ่อมึงเห็นแก่ตัว พ่อมึงขี้คร้านจั่งซี้นะ ฮู้จักบ่ อันลูกที่เกิดใหม่กับพ่อใหม่นี่นะ มันล้อกัน พุ้นพ่อมึงหนีไปบวชแล้ว พ่อมึงขี้คร้าน พ่อมึงบ่ได้ขยันคือพ่อกู พ่อกูทำมาหากิน พ่อกูพากูรวย บ่ได้คือพ่อมึง พ่อมึงพาทุกข์ยากนะ เกิดความสะเทือนใจจั่งใดแล้ว จั่งว่าไปฟังธรรม ไปฟังธรรมจากพระสารีบุตร พระสารีบุตรก็แสดงไป แสดงไป ได้ดวงตาเห็นธรรมที่บ่กลับบ้านนี่ ขอบวช บวชก็บ่นาน บ่โดนบ่นานเด้ อาทิตย์เดียวนึงเด้เพิ่นบรรลุนะ พุทธเจ้า บ่แม่นพุทธเจ้า พระสารีบุตรก็แสดงพวกอนุปุพพิกถา เว้าเรื่องทาน อานิสงส์ทาน เว้าเรื่องศีลและอานิสงส์ศีล แล้วก็การบ่รักษาศีล เว้าเรื่องพลัดพรากจากสิ่งที่รัก พลัดพรากจากมารดาบิดา พลัดพรากจากลูก จั่งซี้นะ เพิ่นก็เลยสะเทือนใจ โอ้ คือสิเป็นเหมือนเฮานี่น้อนะ อยู่บ่ได้ครบ เราต้องอาศัยชายอื่นมาเป็นบิดา เป็นพ่อเลี้ยง พ่อจริงๆ ของเฮา เพราะว่าเห็นทุกข์ในวัฏสงสารเช่นนี้เนาะ นี่ ก็เลยเกิดดวงตาเห็นธรรมมา ก็เลยขอบวช ที่นี่ผู้อัน เลยไปขอแม่ ไปขอแม่ก่อนนะ เพราะว่าพ่อได้บวชแล้ว เห็นบ่ล่ะ ทั้งผู้พ่อเลี้ยงมันซังอยู่แล้ว มึงสิไปตายทางใดมึงก็ไป ทางผู้แม่ก็ว่า มึงคือสิขี้คร้านคือพ่อมึงแหละ นั่น เห็นบ่ ไป หนีไปอยู่นำพ่อมึง ก็ได้โอกาสตัวคนอยากบวชเนาะ มาบวชแล้วก็เรียนกรรมฐานห้า แต่ก็ไป รู้สึกว่าพระสารีบุตร มื้อเพิ่นสิบรรลุ เพิ่นลืมชื่อเพิ่นวะ นั่นแหละ ลืมชื่อเพิ่น พระสารีบุตรไปบิณฑบาตไม่ฉันเด้มื้อนั้น แต่โดยความเป็นห่วงเณรนี่แหละ ฟ้าวกลับมา แต่ว่าพุทธเจ้ารู้ว่าสิ อาจจะไปก่อกวนบ่ให้ ตรงนั้นกำลังสิบรรลุหั้นนะ พุทธเจ้าเลยไปลัดทางไว้ อยากว่าลัดทาง ลัดทางพระสารีบุตรไว้ อย่าเพิ่งเข้าไปนะ แต่ชวนคุยไปทางอื่นซะก่อน บ่บอกให้รู้ ทางนี้บรรลุปั๊วแล้วเพิ่นจั่งหนี พระพุทธเจ้า พอเข้าไปปุ๊บ นั่นแหละ จั่งเอาอาหารไปฉัน นี่ เรื่องราวแนวนี้ก็มีนะ แต่ถ้าเฮาอยากพ้นทุกข์จริงๆ นะ เฮาต้องเด็ดขาดเด็ดเดี่ยว จิตใจเฮาต้องอาจหาญเด้ บ่ธรรมดาเด้แนวหมู่นี้ ทางของพระนิพพานนี่จำต้องเด็ดเดี่ยวเด็ดขาด จำต้องไปคนเดียว ไม่เกี่ยวกับใครเด้ อันแล้ว ถ้าพวกเฮารู้อยู่แล้วนี่ พวกเฮายามใดสิคิดได้นะ เนาะ ยามใดสิเด็ดขาด ยามใดสิเด็ดเดี่ยว หรือสิเสียเวลาเที่ยวไปในวัฏสงสาร เที่ยวเวียนว่ายตายเกิด มันบ่ได้มีความสุขเด้ คำว่าวัฏสงสารน่ะ มีแต่ทุกข์อย่างเดียวนะ แต่เฮาเข้าใจ ถึงเราจะรักใคร่พอใจกันมากเพียงใดก็ช่าง มีความรักกันมากเพียงใดก็ช่าง บ่เคยผิดกันจักเทื่อเลย ตลอดตายจากกัน เห็นบ่นี่ มันก็ยังต้องตายจากกันเนาะ นั่นแหละ จั่งว่ายามใดสิเข้าใจ ยามใดสิกล้าหาญเด็ดเดี่ยว แต่ว่าถ้าความรักความอาลัย มันบ่อาจสามารถต่อกันได้ มานำกันตั๊ว แม่นบ่หั่น ตาสินกับฮิปโปลาวยังมานำกัน แม่นบ่ ตาจุ้ยกับเมียก็มา แม่นบ่ เพียงแต่ว่ามันบ่สบายซื่อ แม่นบ่ จั่งซั้นล่ะ แท็กซี่หมู่นี้ก็มา เนาะ พวกบ่มีลูกเลย มันโชคดีคือหยังเด้เว้ย พวกบ่มีลูก พวกนี้ พวกหาตอนหำงัวหำควายเป็นซั่นแหละ พวกนี้ ตาจุ้ยกับเมียอยู่นำกันมาโดนแล้ว 40 กว่าสิไปหา 50 แล้วบ่มีลูก ถือว่าบุญเด้ รู้จักบ่ พวกลูกหลานทรัพย์สมบัติต่างๆ นานาสารพัด ล้วนแล้วแต่เป็นบริวารของอวิชชา ล้วนแล้วแต่เป็นบริวารของกิเลส ตัณหา และอุปาทานเบิด มันสิรั้งไว้ มันสิห่วงไว้ คือพระพุทธเจ้าเพิ่นเห็นลูกเพิ่นเกิดในมื้อเดียวแม่นบ่ โอ้ย ห่วงได้เกิดขึ้นแล้ว นั่น พวกเฮาว่าลาหุน ลาหุน ลาหุนแปลว่าใดล่ะ โอ้ย ห่วงได้เกิดขึ้นแล้วหนอ นี่ โอ้ย นี่บริวารของอวิชชา บริวารของความบ่รู้ บริวารของตัณหาอุปาทาน ห่วงได้เกิดขึ้นแล้วหนอ ห่วงได้เกิดขึ้นแล้วหนอ ถ้าเฮาบ่ตัดสินใจมื้อนี้ เฮาสิไปตอนใด ตอนแรกก่อนเพิ่นสิออก ในมื้อตัดสินใจนี่ แม่พระนางพิมพานอน แต่นอนหลับ ส่วนลูกก็ดูดกินนมตุ๊บๆ อยู่ ส่องเข้าไปในประตู อยากเข้าไปกอดจักครั้งหนึ่ง อยากเข้าไปยกขึ้นมาหอมแก้มจักครั้งหนึ่ง นี่ความอาลัยเห็นบ่ ถ้าเกิดว่าดึงออกจากนมมันก็สิไห้ ความคิดเพิ่น แม่มันก็สิตื่น กูก็บ่ได้บวช กูก็บ่ได้ออกไปทำพิเนศกรรมแน่นอน จำเฮาต้องตัดสินใจทิ้งตอนนี้ สละออกตอนนี้ หันหลังให้เลยนะ ไป ฉันนะ ไปเอาม้ากัณฐกะมา นั่นแหล้ว จั่งซั้นแหล้ว ตัดสินใจแบบนั้น นั่นแหล้ว มองเห็นแล้ว เพราะว่า แต่ว่าเพิ่นเห็นโดยเพิ่นเองนั่นแหละ บ่มีเทวดาทางใดมาดลบันดาล คำว่าสยัมภูเป็นผู้ตรัสรู้ด้วยพระองค์เองเด้ ไม่มีใครบอกสอน ไม่มีนิมิตหมายอันอื่น อันเกิดจากเทพเทวดาอินทร์พรหมทั้งหลายมานิมิตมาให้ บ่มีเด้ แต่ว่าในหนังสือ ในพวกเฮาศึกษามาแล้ว เฮาเข้าใจว่ามี ที่จริงบ่มี เป็นพระพุทธเจ้าก็เป็นขึ้นมาด้วยการสั่งสมของพระองค์เอง ไม่มีใครบอก ไม่มีใครสอน ไผสิไปสอนได้ บ่แม่นว่าคำว่าเทวทูต เทวทูตนะ มิติที่สองซื่อๆ เด้ เทวะแปลว่าสอง ทเวหรือเทวะนั่นน่ะ เพราะเทวดา เทวดาหรือว่าเทวทูต อันว่าซั่น ทูตะ แปลว่าผู้สื่อสาร ผู้สื่อสารกันในใจของเพิ่นเองนั่นแหละ เอิ้นว่าเทวทูต เทวทูต เพิ่นเห็นคนแก่ เพิ่นไปเลียบเมือง หมายถึงไปเล่นไปเที่ยว แอบไปเที่ยวนอกเมือง เพราะว่าพ่อเพิ่นปิดเมืองไว้ แล้วก็สร้างเมืองใหญ่ๆ ขึ้น มีปราสาทสามฤดูพร้อม บ่ให้เห็นคนแก่ บ่ให้เห็นคนป่วย บ่ให้เห็นคนตาย บ่ให้เห็นสมณะ ในสี่อย่างนี่ที่เขาเจ้าเขียนไว้นั่นน่ะ เพิ่นก็บ่เห็นอีหลี แต่พ่อกับแม่เพิ่นเฒ่าแล้วเด้บาดนี้ แม่ประชาบดีโคตมีกับพ่อสุทโธทนะเฒ่า ย้อมผมไว้ บ่ให้เห็นผมหงอก เห็นบ่ บ่ให้เห็นคนแก่ ไม่เห็นคนป่วย ไม่เห็นคนตาย จั่งซั้นล่ะ นั่นแหละ จั่งว่า เพิ่นก็แอบไปติ กับพ่อใหญ่ชนะ แอบไปเห็นคนเฒ่าที่สักไม้คันเท้า ตึกตัก ตึกตัก หัวสั่นหัวคลอนไป มันบ่เคยเห็น มันก็ถาม ชนะ ชนะ อันนั้นมันหยัง อันนั้นมันหยัง คือเป็นแบบนั้น คือเป็นก๊อกจ้องก๊อกจ้องไปจั่งซั้น โอ้ย อันนั้นคนเฒ่า คนเฒ่า คนเฒ่าเป็นจั่งซั้นบ่ เหลียวเบิ่งเจ้าของเลยซั่น เจ้าของคันเนื้อหนังเต่งตึงดีอยู่ 29 ปี พอดีแข็งแรงขนาดนั้นบ่ล่ะ เฮาก็สิเฒ่าบ่ ชนะ ก็สิเฒ่าคือกันตั๊ว เฮาก็หนีบ่พ้นจั่งซั้นเด้ เพิ่นก็ฟึบเข้ามาในใจเพิ่น เกิดแล้วต้องแก่ นั่น จั่งซั้นแล้ว มื้อใหม่ไปอีก ไปเห็นคนป่วยติ บาดนี้ นอนหนาวสั่นเทิม ปากกะเต้อเต้อ ตากะโหว แก้มกะโหว ตากะโหวโหวเข้าไป สั่น คางอยู่ เฮ้ย โอ้ย โอ้ย อย่างเงี้ยไป เจ็บเด้ ปวดเด้ เด้อซั่น ก็ลงไปถามเขา อันนี้แม่นหยัง ชนะ คิดสักคิดข้างกัน คนป่วย เพิ่นก็ปึ๊บเข้ามา เฮาก็ต้องป่วยคือกัน มื้อใหม่ไปอีก ไปเห็นเขาเผาคนตายติ บาดนี้ เบิ่ง เบิ่ง เบิ่งดู เขาไปจุดไฟเผาหยัง ไปเบิ่งก็ดูนะ พากันเข้าไปเบิ่ง ถาม พวกท่านกำลังพากันดูอะไรเหรอ นั่น พวกท่านกำลังพากันดูอะไรเหรอ นี่แม่นหยัง สะกิดในชนะอีก อันแม่นหยัง ชนะ คนตาย อันเพิ่นว่า มื้อวานนี่เห็นคนแก่ชรา มื้อต่อมามาเห็นคนป่วย ต่อมามื้อนี้คนตาย เอ้า กูก็ต้องตายเด้นี่ นี่ ชนะ เฮาก็ตายเด้เนาะ ตายบ่เหลือดอก ว่าซั่น เพิ่นก็ไล่ พวกปู่ย่าตายายของเฮาที่มีมาแล้ว แม่นบ่ ล้วนแล้วแต่ตายไปแล้ว นั่น แล้วเพิ่นก็สะอึกขึ้นมาติ กลับเฮา แล้วกลับไป ไปเห็นฤาษีนั่งสมาธิอยู่ในฮ่มไม้ เห็นบ่ นั่งเบิ่ง โอ้ อันนี้คือสงบสงัดดีแท้หนอนี่ แม่นบ่ล่ะ บ่แม่นเทวดาแปลงมาดอกเด้อ สยัมภูได้ตรัสรู้ด้วยพระองค์เอง ไผสิมาสอนได้ นั่นแหละ กลับไปแล้วคิดแล้วคิดอีกเป็นจนพอดีก็เมียก็ออกลูกมามื้อนั้น มื้อใหม่มาเมียก็ออกลูก แม่ใหญ่พิมพาเขาออกลูก ออกลูกแล้ว สะอึกเข้ามาในใจ โอ้ย ตายแล้ว ห่วงเกิดขึ้นแล้วเนาะ บาดนี้เนาะ ห่วงเกิดขึ้นแล้วเนาะ อันอื่นๆ บ่หนักส่ำลูกกับเมียเด้ อันอื่นๆ บ่หนักส่ำลูกกับเมีย ความสิเป็นกษัตริย์เจ้าฟ้าพระราชาทั้งหลายนี่ ก็บ่หนักส่ำกับราคะตัวนี้ บุตรและภรรยา ภรรยาและบุตร บ่หนักเท่าเด้ สังเกตคนเฮาอยู่นำกัน ความยากจน ที่ว่าเขากัดก้อนเกลือกิน หรือว่าเขาอยู่ด้วยทุกข์ยาก แต่ว่าเขามีความยินดี มีความพอใจในผัวและเมียของเขา ตัวอื่นบ่ได้มีความหมายเด้ แต่คนเฮามันมีความรักล่ะ เข้าใจบ่ล่ะ บ่มีความหมาย บางชาติบางสมัยเพิ่นเกิดเป็นมหาทุกขตะ ทุกข์ยากลำบาก ขอทานกิน แต่ก็พอใจในความรักของกัน บ่ยอมปะ บ่ยอมถิ่มกัน ไปนำกันร่วมกัน นั่นจั่งซั้นแล้ว แต่ว่ามาชาติสุดท้ายเพิ่นบารมีเพิ่นเต็มแล้ว เห็นบ่ล่ะ นั่นแหละ เพิ่นถึงว่า โอ้ย ห่วงเกิดขึ้นแล้วหนอ ทรัพย์สมบัติความเป็นเจ้าฟ้าจักรพรรดิ สิเป็นพระเจ้าแผ่นดิน พ่อสิยกสมบัติให้อยู่แล้วนี่ บ่ได้มีปัญหาเด้ แต่ว่าลูกกับเมียที่มันมีปัญหาหลายนั่นแหล้ว ตรงนี้มันตราตรึงอยู่ในจิตในใจของแต่ละคนเด้อ ตัวนี้ อย่างเว้ามานั่นแหละ ตอนเฮาเป็นเด็กน้อย เฮาบ่ฮู้จักเลยว่าพ่อแม่ทุกข์ยาก มีแต่เล่น มีแต่หัว มีแต่กิน มีแต่ขอกิน ขออันนั้นแน่ นี่แน่ ได้กินหรือบ่ได้กินกะ อันใดก็ตาม มันยัดเข้าปาก อิ่มท้องลงไปแล้วก็เล่นหยอกกันไปเรื่อย กับน้องกับนุ่งกับอ้ายกับเอื้อยก็ดีเนาะ บ่ได้คิดถึงตรงที่ว่าร่ำรวยบ่ร่ำรวย แต่ว่ามีความสุขในการใช้ชีวิตแบบนั้นก็เอา จั่งซั้นแหละ นั่นแหละ เพิ่นจั่งว่าห่วงได้เกิดขึ้นแล้วเนาะ นี่ ว่าสิเข้าไปอุ้มลูก อุ้มมาหอมดมแก้มกันจักเทื่อกันนะ โอ้ บ่ได้ ถ้าแม่มันตื่นกูบ่ได้ไปแน่นอน แหละ ก็เลยได้แอบเบิ่งซื่อๆ ช่องผ้าแกรนั่นแหละ หน้าต่างประตูหน้าต่างเพิ่นนั่นแหละ ตัดสินใจไปเลยทีนั้น แล้วเพิ่นคิดได้จั่งซั้นแหละ เพราะว่าเพิ่นเห็นที่สุด จะรักกันเพียงใดก็ช่าง หรือมีสมบัติมากมายเพียงใดก็ช่าง จะมีอำนาจเป็นเจ้าฟ้ามหากษัตริย์ จะมหาจักรพรรดิก็ช่าง สุดท้ายเราก็ต้องตายจากกันอยู่ดี และความตายของเฮาเอง ถ้าไม่พ้นจากกิเลส ถ้าไม่พ้นจากตัณหา เฮาก็ต้องมาเวียนว่ายตายเกิด จำเราต้องทำให้ถึงที่สุดในชาตินี้ เห็นปะ นั่นแหละ เพิ่นจึงกล่าวคำว่า อายะมัน อิมา ชาติ นัตถิ ทานิ ปุนัพพโวติ อิติมะโวจะ ภะคะวา เนี่ย อิติมะโวจะ ภะคะวา อัตตมา ปัญจ นั่นแหละ ว่าชาตินี้จักเป็นชาติสุดท้ายของเรา บัดนี้ไม่มีภพอีก เพิ่นกล่าว พู้น เพิ่นกล่าวขึ้นตั้งต้นแรกตอนเพิ่นออกมาจากท้องแม่เพิ่น แม่นบ่ล่ะ ยังละ อโข หมัสสมิ เอกัสมิง โลกัสสะ เราจะเป็นหนึ่งในโลก เราจะเป็นผู้โลกในโลก อายะมัตติมา ชาติ ชาตินี้จะเป็นชาติสุดท้ายของเรา นี่ ในสมัยที่เพิ่นเกิดใหม่ นั่น เกิดมาแล้วก็ลืมตัว เล่นนัวหัวม่วนไป เห็นบ่ นัวหัวม่วนไป มันลืมปณิธานแรกที่ว่าเราเป็นผู้เลิศในโลก เราเป็นผู้เก่งที่สุดในโลก เป็นผู้เลิศในโลก ชาตินี้จะเป็นชาติสุดท้ายของเราเนี่ย นั่นแหละ อโข หมัสสมิ เอกัสมิง โลกัสสะ เราจะเป็นผู้เลิศในโลก นั่นนะ อายะมัตติมา ชาติ ชาตินี้จะเป็นชาติสุดท้ายของเรา จั่งซี้นะ ลืมเด้ หลังจากเล่นนัวหัวม่วนไป เป็นเด็กน้อย ไปเรียนนั่นนั่นนี่นี่มา จากสำนักต่างๆ ในการตีรันฟันแทง ในการต่อสู้ปกครองบ้านเมือง จนได้เมียได้หยังไปแล้วบาดนี้ นั่นแหละ จั่งสุดท้ายจั่งมาเห็นคนแก่ ชรา เจ็บป่วย ตาย แล้วก็เห็นฤๅษีนั่งอยู่ฮ่มไม้ ฤๅษีคนนี่แหละ บ่แม่นฤๅษีเทวดาแปลงดอกเด้อ คือรู้สึกสงบสงัดดีแท้นะ ก็เลยเบิ่งร่างกายของเจ้าของ เอ๊ะ ความหนุ่มก็ประมาณกูนี่นะ ไปได้บาดนี้ จำเราต้องออกหา แสวงหาความสงบนะ นั่นแหละ พวกเฮาเด้ยามใดสิคิดได้เนาะ แต่คิดได้อยู่ แต่ว่าเลิกปะกันบ่ได้ มานำกัน เข้าใจบ่ล่ะ มานำกัน ถ้าความเห็นเสมอกัน ความเห็นเป็นในทางเดียวกัน แม้ขัดแย้งกันนิดหน่อย ในเทคนิคบางอย่าง ก็มีความเห็น มีความเข้าใจว่า พวกเฮาทำบุญทำทานไปนำกันเนาะ พวกเฮาสร้างบุญบารมีไปนำกันเนาะ ก็มา แต่ว่าถ้าความเห็นไม่ตรงกัน ชักชวนกันอยู่ในระหว่างสัก 3 ปีให้โอกาส จักว่าล่ะ ถ้าใน 3 ปีนั้นแตกหักกัน มันบ่ลงกัน มาผู้เดียว เสียเวลา จักว่าล่ะ แต่ว่าผู้ชายผู้นั้น ถ้าผู้หญิงมาแล้วว่ามันสิอยู่บ่ได้ อยู่ได้โพดมันก็หาเอาใหม่ซ้ำเนาะ ผู้หญิงก็คือกัน เพราะความอาลัยอาวรณ์ต่างๆ นี่ เฮาไปคิดมาก เห็นบ่ เฮาไปคิดมาก เฮาสิอยู่จั่งใดเนาะ นั่นนี่ อยู่จั่งใดก็อยู่ไปตายนั่นแหละ แม่นเจ้าอยู่นำกัน ฮักกันเพียงใดก็ซ่าง เจ้าสิร่ำรวยมหาศาลเพียงใดก็ซ่าง เจ้าต้องตายจากกันคือเก่า เฮาเห็นหม่องนี้เด้ จักบ่ล่ะ ทรัพย์สมบัติที่มีอยู่ ถ้าคนบ่มีคุณธรรมแล้ว บ่รู้จักศีลธรรม บ่สร้างกุศลกรรม บ่สร้างกุศลต่างๆ เพื่อเป็นแนวทางธรรมให้ เพื่อเป็นทางให้ตัวเอง และบุคคลอันเป็นที่รัก ถึงพระนิพพานได้ มีแต่จมกับจม ชาตินี้ไปตกนรก อ้าว กัปหนึ่ง สองกัป เกิดมาเป็นเปรต กัปหนึ่ง สองกัป เป็นเดรัจฉาน แล้วเวียนจากเดรัจฉานนรก เดรัจฉานนรก เดรัจฉานเปรต เดรัจฉานนรกอยู่พอส่ำนี้ เชื่อว่าสิเป็นคนได้ มัน โอ้ย มันยากคือหยังนี่เด้ มันไม่ธรรมดาเด้ สัตว์เดรัจฉานมันก็ทำบาปได้แหม แม่นบ่ล่ะ เห็นบ่ คือในอดีตนิทาน แล้วก็เกิดมาเป็นไก่ แล้วก็เกิดมาเป็นแมว แมวไปกินลูกไก่ก็อาฆาตกัน ชาติหน้าให้กูได้เป็นแมว ให้กูได้เป็นแนวกินแมว แนวกินเสือไปเด้อบัดนี้ จั่งซี้แล้ว ตะกี้เป็นคนดีๆ นำกันนี่ เห็นบ่ เป็นคนมีผัวผู้เดียวกัน เมียสอง มีผัวผู้เดียวกัน เมียหลวงนี่เป็นคนหมัน เข้าใจว่า แต่ว่าอยากได้ลูกสืบสกุล ผัวอยากได้ลูกสืบสกุล ก็เลยจำใจต้องไปหาเมียน้อยมาให้ ทำท่าเฮ็ดดีนำเด้ ทีแรกมันบ่ทันได้มี ต่อมาก็เขามาอยู่นำกันได้ปีหนึ่ง ท้องติ อิจฉาเด้บัดนี้ โอ้ย ตายแล้วกู มันสิแบ่งความรักไปหาเมียผู้น้อย มันสิไปฮักลูกฮักเมียผู้นั้น ก็เลยหายามาปรุง เฮ็ดแท้ง แท้งสองครั้ง สามครั้ง ครั้งที่สามจั่งรู้สึกโตได้ว่า คนผู้นี้เฮ็ดยาแท้งให้ นั่นแหละ แล้วสุดท้ายก็แท้งจนตายเด้บัดนี้ เลยเกิดอาฆาต เกิดภพใดชาติใด ขอให้กูได้ฆ่าลูกมึงคือกันเด้ นั่นแหล้ว จั่งซั้นแหล้ว ชาติต่อมาครับ ผู้นี้ก็เกิดเป็นยักษินี ผู้นี้ก็เกิดมาเป็นคน ได้ลูกยามใดยักษ์สีดีก็มากินลูก มากินลูก กินไปกินกันมา ผู้นี้ก็อาฆาตคืน เห็นบ่ กูได้กินลูกมึงคืนเถอะนา เด้บัดนี้ ต่อมาก็เกิดเป็นเสือ ผู้นี้เกิดเป็นกวาง ออกลูกมึงได้กูก็ไปกินลูกมึง สองลูก สามลูก กวางก็อาฆาตอีก นั่นเห็นบ่ สัตว์ คิดว่ามันบ่มีบาปบ่ สัตว์ทำบุญก็ได้บุญ สัตว์ทำบาปได้บาปเด้ จั่งซั่นแล้ว ต่อมากูขา ผู้หนึ่งมาเกิดเป็นไก่บัดนี้ ผู้หนึ่งมาเกิดเป็นแมว พอแต่ออกลูกเจี๊ยบๆ ยามใดก็ซ่าง กูไปกินสองชุดสามชุดพุ้น นั่นแหละ หลายอย่าง แล้วก็หมุนมาเกิดเป็นคนกับเป็นยักษ์ พอดีที่ฤาษีมาเปลี่ยนแปลงให้ได้ อยากบ่ล่ะ เจ็ดชาติเด้ เขาอาฆาตกันอยู่พอสมควร ฤาษีสมัยนั้นอาจจะเป็นพระปัจเจกก็ได้ พวกเจ้าให้เซาอาฆาตกันซะ โดยอดีตพวกเจ้านี่เคยเป็นแบบนี้แบบนี้ เพิ่นสิมีญาณหรือว่ามีฤทธิ์แถมทุเรศภาพให้เบิ่งได้ เห็นบ่ซั่น เฮ็ดภาพให้เบิ่งได้ก็เป็นไปได้ อาจสิเคยเป็นหยังที่มีบุญคุณต่อกัน เรียกว่าเฮ็ดให้ภาพเห็นได้ นี่ชาติพวกเจ้าเกิดมานำกันตะกี้ เห็นบ่นี่ ผัวผู้เดียวกัน นี่เป็นคน เจ้าก็แท้งลูกเขา เฮ็ดใส่เขาแบบดื้อๆ ไล่มา ชาตินี้เจ้าจั่งสิมาเอากันอีกอยู่บ่ ชาตินี้ผู้หนึ่งไปเป็นยักษ์เหมือนเดิมนั่นแหละ เป็นยักษ์เทวดา เทวดายักษ์ในชั้นจาตุมนี่แหละ นะ บ่ หรืออารักขาหยังนี่แหละ ผู้นี้ก็เป็นคน แต่ว่าคือเป็นคนดีอยู่ จักบ่ล่ะ และก่อนสิบาปกรรมต่อไป เพิ่นก็แสดงธรรมให้ฟังแน่แหละ เลิกอาฆาตให้ทำบุญ แล้วเปลี่ยนอธิษฐานจิตเจตนาใหม่ เลยอภัยให้กันนั่นล่ะ จั่งซั่นแล้ว คำว่าเสียเวลามันธรรมดาเด้ ถ้าผัวผู้ใดเมียผู้ใดบ่ดีก็ป๋าแม่มันโลด รู้จักบ่เดี๋ยวนี้ คือเว้ามาตลอดอยู่ ให้เวลาจัก 3 ปี เซิงมันคักๆ เนาะ อีห่านี่มันจั่งใดมันก็บ่ไปธรรมะ กูสิเซิงมันคักๆ ซะก่อน หีมันพังซะก่อน รู้จักบ่ล่ะ พังบ่เป็นดอกว่าแนวหมู่นี้ มันบ่แม่นดอก อันคันนะสะเนาะ โอ้ มันบ่ไปแล้ว หนี หนีมาฟังธรรม มาเอาใหม่ก็ได้ตั๊ว เรื่องนี้มันเป็นเรื่องธรรมดาเด้ มันเป็นเรื่องที่ตัดยากอีหลี แม่นบ่ล่ะ แต่มันเอาใหม่ก็เอาคนที่มันเป็นศรัทธาเดียวกัน ปัญญาหรือมีความเห็นร่วมกัน เอาก็เอาคนที่มีธรรมะเหมือนกัน เข้าใจบ่ล่ะ แล้วมันสิค่อยสร้างเพิ่ม เพิ่ม เพิ่มไปเลยดอก โอ้ย มันเป็นเรื่องธรรมดานะ เนาะ แต่จุ้ยเราบ่ได้มีลูก เราก็ยังบ่กล้าป๋ามา เนาะ ห่วง โอ้ย อยู่ได้เนาะ เลี้ยงพ่อเลี้ยงแม่ได้บัด นะว่าซั่น นั่นแหละบริวารมัน นั่นแหละความบ่ทัน นั่นแหละความบ่เด็ดขาดเดียวของพวกเจ้า ความรักนี่ ประกอบไปด้วย โสกปริเทวทุกขโทมนัสสุปายาสา มีความอิงอ้อย มีความห่วงใย มีความปรุงแต่ง มีความว่าเขาสิอยู่จั่งใดน้อ กูสิบ่เห็นแก่โตบ่ หึ เอาหนึ่ง เอา พ่อแม่ตายก่อนจั่งมานำกัน แต่เด้ มันจั่งมานำกันอยู่ เนาะ จั่งซั่นแหละ แต่ว่าถ้าบางคนมันบ่อยากมานำกันเด้ รู้จักบ่ล่ะ พูดถึงว่าคู่ที่บ่อยากมานำกัน ถ้าบ่อยากมานำกัน ป๋าเลย เลิกเลย สะออนแหนงหยังตายคือเก่าตั๊ว บ่เลิกตอนเป็นก็เลิกตอนตายตั๊วเนาะ เลิกกัน คือเลิกตายนี่แหละ มันฮักกันคักๆ มันก็เลิกคือเก่าตั๊ว เลิกหยัง เลิกตอนตาย ป๋ากัน ป๋าก็แปลว่าหย่า ไม่ใช่ป๋าจะป๋าจ๋าเด้ บ่แม่นป๋า บ่แม่นเสี่ยแบบนั้นเด้ พวกบ้านนอก พวกบ่รู้จักหยังเนาะ บ่จักภาษา เว้าแม้ภาษาใดเฮาบ่ได้ พวกคนในเมือง คนเขาว่าคนไทย คนไทยบ่ได้ภาษาหลายส่ำเฮาดอก ซั่นแหล้ว คือเก่านั่นแหละ พวกเจ้าสิฮักกันเพียงใดก็ช่าง แต่ในความรักนั้นพวกเจ้าแยกแยะให้เป็นเด้อ เพราะความรักของปุถุชนทั้งหลายบ่แม่นความรัก เป็นความใคร่อยาก ความพอใจในรูป ในรส ในกลิ่น ในเสียง เรียกใคร่อยากในกาม ไฟคือราคะ นี่ จั่งซั่นแหละ ไฟคือราคะ ราคะแปลว่ายินดีพอใจ ในรูปร่างลักษณะท่าทางของบุคคลนั้น ผู้หญิงชอบผู้ชายอย่างนั้นอย่างนั้น นิสัยแบบนั้น เว้าแบบนั้น เฮ็ดแบบนั้น ท่าทางแบบนั้น ผู้หญิงชอบผู้ชายแบบนั้น ผู้ชายก็ชอบผู้หญิงแบบนี้ แบบนี้ แบบนี้ มันหังมีมื้อหนึ่งบางทีมันผิดใจกัน ไปเห็นผู้อื่น โอ้ย กูอยากได้เด้ นั่น เห็นบ่ล่ะ มันบ่มั่นคงอยู่ผู้เดียวดอก นี่เป็นความจริงก็แล้วกันนา เป็นทุกคนพร้อม ปึ๊บ ในนี่ล่ะ ต้องมีล่ะ อารมณ์ใดอารมณ์หนึ่งสิไปมักผู้อื่นเนาะ ตัวเฮาเองก็คือกัน มักเบิดเอาโลดหามนี่ นาฏศิลป์ เฮาก็บ่ได้ปฏิเสธเด้อ กูเอาเบิดแล้วว่าถ้ากูพอใจ ขี้ร้ายหรืองามเป็นเรื่องของผู้อื่นตัดสิน แต่เฮาเอาตามความพอใจเนาะ แต่เฮาก็เอางามเฮานั่นแหละ อันเหี่ยวหนังท้องเตบเสบอยู่ เฮาก็บ่ได้เอาแล้วเนาะ อูดหูดอูดหูดอยู่ หนังท้องหนังหมูหมู ขาก็แตกตึ้นๆ อีก หรือดากก็แตกกวนแผนที่ประเทศไทยเนาะ ตัดสินแม่นบ่ อย่ามาเว้าเมียเจ้าหลานเป็นตาขี้เดียดคัก เฮ้ย จังซั่นก็เลยยังบ่ปะเนาะ ปะบ่ได้ มานำกัน มานำกันเด้ เพิ่นยังว่าเมียเพิ่นงามอยู่เด้ กวนฮิปโปปนหมู จังซั่นแหละ ฮิปโปปนหมู ท่าย่างกับนกเพนกวิน โอ้ เพนกวินยังได้ขามันบ่เทิงกันเส้นหนึ่ง พวกเจ้าเคยวัดบ่เดี๋ยวนี้ ตักแจ๊ก ตักแจ๊ก ตักแจ๊กไป เฮ็ดแขนหนึ่ง ตัดสิน เฮ็ดแขนหนึ่งมักไว้ มักไว้ ขามันบ่ทอกัน คนพิการ จังซั่นแหละ บ่ทอกันเส้นหนึ่ง ไปเบิ่งเด้อ ทางวิชาการแพทย์ ไปวัดเบิ่ง แต่ว่าบ่แม่น มันเลยเป็นแบบนั้นแหละ เป็นคือขาแยงนั่นแหละ จังซั่นแหละ นั่นแหละ ความรัก ความพอใจ ใคร่อยากในกาม ถ้ามันมีศรัทธามาเสมอกัน มีศีลเสมอกัน ก็บ่ทันได้เสมอทั้งเต็มที่หรอก แต่ว่าสิ่งที่สำคัญคือมีความเห็นตรงกัน พวกนี้เข้าใจบ่ล่ะ มันพากันบ่ได้ เอิ้นว่าศรัทธาเสมอน่ะ ความเห็นตรงกับคำว่าศรัทธาก็อยู่ในหมวดเดียวกัน เข้าใจบ่ล่ะ มีความเห็นตรง มีปัญญา มีความเห็นแบบเดียวกันนั่นแหละ มันก็เลยถิ่มกันว่า ถ้าถิ่มบ่ได้ก็ไปนำกันเลย จนเข้าเต้าพระนิพพานนำกัน เข้าใจบ่ล่ะ จังซั่น ถ้ามันบ่เข้ากันก็เลิก ป๋าแม่งโลด อีใดบักใดก็ซ่าง หาเอาใหม่ เนาะ แม่นว่าตัดสิน หาเอาใหม่บ่เจ้า บ่หาแล้ว ผู้เดียวนี่ก็พอละเนาะ ซั่นแล้ว มันบ่ได้อันนั้น มันก็เป็นความจริง บางคนก็เลิกกันไปแล้ว มันบ่ได้ มันก็มาหาเอากันในวัดนี่ก็มี เห็นบ่ เอาอยู่นี่ก็มีเด้ สองคู่สามคู่พุ้นเด้ ทำท่าป่วยบ่บวชแล้ว ไปเห็นกันแนวใดบุแล้ว เสือกสึกไปเอากันซ้ำหามึงนี่ อ้าว แล้วแต่ เฮาบ่ได้ว่าดอก มันเฒ่าเฒ่า มันบ่ได้เฒ่าเด้ จิตใจตัวนั้นเนาะ มันถืกหม่องมันพอใจแหละ เบ้ย ยิ่งบวชอยู่แล้ว เบ้ย มันคักเด้ งามเบิด งามฮอดหมา อีหลี ก็สิว่าแม่น บ่ได้เห็นท้องลายท้องแตกเด้ บ่ได้เห็น คือเฮาเห็นเด้เนาะ หรือบางทีใดก็อูดหูดเอดเหดอยู่ ไผก็เลยเตะเสะอยู่ จังซั่นแหละ หาอีกก็แหละออดตอด โอ้ย กวนคางคกเป็นโรคเรื้อน คางคกเป็นโรคเรื้อน พวกเจ้าเคยเห็นบ่ เปื่อยยำยางอยู่ก็มี เปื่อยๆ คางคกเป็นโรคเรื้อน เอาว่าเห็นจังซั่นอีหลีไหม แล้วคางคกกับคางคกภูเขา เป็นคางคกขาดสารอาหารก็มีแหละๆ อดตอดอยู่ เจ้าฮู้จักบ่เด้อ ตาสิน โอ้ย อีห้องน้ำบังเรามันเลยเป็นจังซี่ อีนี่มันชื่อว่าห้องน้ำเด้อ หลายคนสิบ่จักชื่อมัน แต่ชื่อเจ้าเอิ้นชื่อมันผิดเด้ จะไปเอิ้นส้วมแหม เอิ้นอีห้องน้ำ ถ้าส้วมมันสกปรก ว่าอีห้องน้ำนี่เป็นตาสะอาด นั่นแหละ นั่นเลยสิคิดได้เด้เนาะ อดเอาทนเอาตั๊ว ในการมาฝึกหัดปฏิบัติ เฮาเสียเวลามานี่เท่าใดอสงไขยนับประมาณบ่ได้หรอก หมายถึงอยู่กับคนที่มีมิจฉาทิฏฐิ จักว่าล่ะ ผัวเมียผู้ใดผู้หนึ่งเป็นมิจฉาทิฏฐิ หรือมิจฉาทิฏฐิมานำกันก็ซ่าง แต่ว่าผู้หนึ่งเกิดกลายเป็นสัมมาขึ้นมาได้ ค่อยๆ ดึงกันมา แม่นบ่ล่ะ มาฟัง มาทำ มาฝึกหัดปฏิบัติตนเองมันถูกต้อง ผู้หนึ่งยังคาไปฤกษ์งามยามดี ยังไปบวงสรวง ยังไปดูดวง ดูฤกษ์ ไปหดน้ำมนต์ ยังไปสะเดาะเคราะห์สะแดะแคะอยู่ แต่อีกผู้หนึ่งน่ะเข้าใจดีแล้ว สัตว์โลกเป็นไปตามกรรมนะ การกระทำสิ่งใดล้วนแล้วแต่พวกเฮาเป็นผู้กระทำมาเอง การรับผลของกรรมทุกข์ยากลำบากเพียงใด ล้วนแต่พวกเฮาเฮ็ดเอง ค่อยอ่อยเอากันก่อนตั๊วเนาะ 3 ปีแล้วมันก็บ่เข้าท่า มันสิเริ่มขัดกันเด้ สิอยู่นำกันมันยากเด้ สิอยู่นำกันโดนแน่ เพราะว่าเรื่องของกามราคะ เห็นบ่ซั่น ที่อยู่นำกันโดนแน่ ตัวดีเด้ ตัวดึงไว้ซะก่อน เรื่องนอนนำกันเอากัน ตัวนี้ดึงไว้ ดึงไปดึงมา แต่ว่าความเห็น เวลาคุยกันเรื่องไปทำบุญบ่ ไปทำนี่บ่ บ่ ผู้หนึ่งสิไปเสี่ยงเซียมซี ผู้หนึ่งสิไปสะเดาะเคราะห์หม่องหั้นหม่องนี้ ผู้หนึ่งสิไปแต่งแก้ มานี่ เอาไปเอามาเริ่มทะเลาะกันเลย แต่ว่าสิ่งที่ดึงกันไว้ ก็คือเรื่องนอนนำกันนั่นแหละ เอากันนั่นแหละ ไปเฮ็ดมา มันเอากันนั่นแหละ มันหนีก็มีได้บาดนี้ เนี่ย จั่งว่าตัดสินใจ จั่งใดก็ซ่าง เสียเวลานำกันมาหลายแล้วล่ะ ถ้ามันบ่ได้ผู้นี้บ่ลงตัวกัน หาผู้ใหม่ ให้มันลงกันเนาะ มันเป็นความจริงนะ มันแม่นเรื่องง่ายปานใด แต่ว่าถ้าผู้ใดคิดได้แล้ว อดทน ขันตีปรมังตโปติติขานี่ เฮาเห็นโทษของกามราคะ เฮาเห็นโทษของความอยาก เฮาเห็นโทษของตัณหาตัวนี้ เฮาเห็นโทษของมัน เฮ็ดอยู่นำกันไปจั่งใดก็ซ่าง ส่วนมันก็ต้องแก่ชราลงไป สุดท้ายแล้วก็ต้องเฒ่า ก็ต้องตาย แล้วเฮาบ่จากกันเป็น เฮาก็ต้องจากกันตาย เพราะเฮามองเห็นโทษแล้ว เห็นโทษแล้วเฮาก็ต้องอดต้องทน เอามาข่มตัวเอง มาฝึกหัดตัวเองตั๊ว แม่นบ่ล่ะ ยามใดสิคิดได้ ยังว่าอยู่ ซ้ำบ่มีลูกบ่มีเต้ายังขึ้นไปอีกแหม แม่นบ่ล่ะ ถ้ามันคิดได้แล้ว ตัดสินใจแม่งเด็ดขาดโลด อยู่ในนี่ บัดนี้เว้าไปในทางที่มานำกัน ผัวมาบวช เมียบวชก็มี หลายคู่แล้วเด้ อยู่นี่ก็ดี ว่าซั่น ผัวบวชอยู่นี่ เมียบวชอยู่นี่ก็มี แล้วผู้เมียไปบวชอยู่หม่องอื่นก็มี นั่นแหละ หลายคู่อยู่เด้ หลายก็มาเอา ก็มาเอาอยู่ เอาอยู่นี่มีสองคู่ มาบวชแล้วก็สึกไปเอากัน มี เดี๋ยวผู้หนึ่งมาบ่ได้บวช แต่ว่ามาว่ามาปฏิบัติธรรมแล้วมาเห็นกันในวัด เอากันก็มี เลยเอิ้นว่ามีสองคู่นะ แต่มาบวชมีหลายคู่กว่า บวชเมียกลับบ้าน หลายอยู่ มาส่งกันเลย หลายอยู่ ดีผู้หนึ่งมาบวชนำกันเลยก็อยู่นี่ก็มี แล้วผู้หนึ่งไปบวชอยู่บ่อน้ำพระอินทร์ก็มี ผู้หญิงไปพุ้น ผู้ชายอยู่นี่นะ พุ้นไปถูดงถูป่าอยู่พุ้นล่ะ ถูหะห้ามอยู่ ยามใดสิเขาร้อนบุ ไปธุดงค์อยู่ นั่นแหละ นั่นคือเขาเจ้ามีความศรัทธาเสมอกันเด้ มีความเห็นเสมอกัน เห็นโทษในวัฏฏะสงสาร เห็นโทษในการคลุกคลี เห็นโทษในการอยู่ร่วม หลายอย่าง เขาเจ้าคุยกัน เฒ่าเอ้ย แห่งใดเฮาก็สิตายจากกัน คือหลวงพ่อว่าเด้ เฮาก็ไปเที่ยวทำบุญหม่องพุ้นหม่องพี้มาคักแล้วแหละ ไปท่งไปทานหม่องหั้นกฐินผ้าป่านั่นนะ เฮาก็เฮ็ดคักละ เอาตัวยอดมันลดไปหยังเฮาแหม บวชมาภาวนาดีกว่าเว้ยเด้อ บัดนี้มีความเห็นเดียวกัน มาส่งกันจนว่าบวช บวชแล้วผู้หนึ่งก็ไปเป็นแม่ชีอยู่หม่องอื่น มา ผัวก็อยู่นี่ นี่นะ มีหลายกว่า หลายกว่ามาเอากันอยู่นี่อยู่ ซั่นละ เลยว่าพวกว่าท่านมีลูกนั่นนะ พวกเจ้ามีวาสนาอย่างดีเด้อ แต่พวกเจ้าพลิก เข้าใจบ่ พลิกจิต พลิกความคิดเห็นใหม่ พลิกความคิดใหม่ ปรับตัวใหม่ ฮู้อยู่ มันตัดบ่ทันได้ มันแม่นของง่ายปานใดเด้อเรื่องนี้ ก็แต่ก็ต้องอดต้องทน ต้องข่ม ต้องเด็ดขาดเด็ดเดี่ยวเด้ แล้ว ถ้าคิดได้แนวนั้นก็ตัดสินใจเลยล่ะ นั่นแหละ เฮ็ดจั่งใดก็ซ่าง ไปตายอยู่นำกันก็ตายคือเก่าแหละนะ ถ้ามานำกันแบบนี้ยังว่าประคองกันไปเลย ถึงบ่ถึงมันก็เดินไปทางหน้าเด้ บ่ได้ถอยหลังเด้ เดินทางหน้าในสัมมาทิฏฐิ เดินทางหน้า เดินทางหน้าใกล้หนทางพ้นทุกข์กว่ากันนะ เดินตามทางที่มันพ้นทุกข์แล้วก็ใกล้พระนิพพาน กว่ากันกับพวกถอยหลัง โอ้ย เรื่องราวต่างๆ เยอะแยะมากมาย แต่ว่าพวกเฮาบ่ได้ศึกษาซื่อๆ พวกเฮาเลยบ่ได้สลดใจตัวเองเนาะ บ่ได้สลด บ่กล้า บ่อาจหาญ บ่เด็ดเดี่ยว คำว่าละทิ้งตัณหาอุปาทานนี่ คือมันเลยว่าจำต้องทิ้งทุกอย่าง ถิ่มซะก่อนตั๊ว นั่นแหละ พุทธเจ้าทุกพระองค์เพิ่นก็สอนไว้อยู่แล้ว สัพพะปาปัสสะ อะกะระณัง กุศลัสสูปะสัมปะทา สะจิตตะปะริโยทะปะนัง เอตัง พุทธานาสาสะนัง นี่ นี่คือคำสั่งสอนพุทธเจ้า แม้ความรักใคร่พอใจของพวกเธอทั้งหลายก็ยังมีอยู่ แต่ว่าพวกเธอทั้งหลายนี่ สมควรที่จะสั่งสมสิ่งที่มันเป็นบุญเป็นกุศลโดยถ่ายเดียว และนี่คือคำสอนของพระพุทธเจ้าทุกพระองค์ เข้าใจบ่ล่ะ บัดนี้ ถ้าเฮาเห็นโทษในระดับหนึ่งออกแล้ว ขันตีปรมังตโป ติติขา นิพพานังปรมังวัฏันติ พุทธานะหิ ปัพพะชิโต ปรูปะคาติ สะมะโน โหติ ปะรัง วิเหทะยันโต เด้บัดนี้ สำหรับภิกษุนักบวชทั้งหลาย บวชเข้ามาแล้ว ความอดทน ความอดกลั้น ความข่มใจ เป็นตบะอย่างยิ่งของสมณะทั้งหลายผู้สงบที่จะเข้าถึงพระนิพพาน เห็นบ่ แต่ว่าขันตีปรมังตโป ติติขา นิพพานังปรมังวัฏันติ พุทธานะหิ ปัพพะชิโต ปรูปะคาติ สะมะโน โหติ ปะรัง วิเหทะยันโต นั่นแหละ มีความอดความทนเลยเว้ย บ่แม่นสิตามใจมันคือเก่า แม่นบ่ล่ะ ตามใจมัน มันใด มันอารมณ์ตนเอง มันคือความยึดมั่นถือมั่นตนเอง เคยกินอิ่ม เคยกินหลาย ร่างกายเกิดความแข็งแรง ฮอร์โมนเพศมันพุ่ง เอ้า กูสิอดเอา กูก็อดกินน้อยลง กูสิทรมาน มันบ่มีเหื่อ บ่มีแฮง แล้วกูบ่คิดถึงดอก แม่นบ่ล่ะ เอา เขาเจ้าข่มตนเอง อดสองมื้อ สามมื้อไปเลย ห้ามื้อ 10 มื้อ 20 มื้อไปเลยเด้บัดนี้ มันก็ลืมเรื่องนั้นไปเลย ลืมเรื่องนั้นแหละ ลืมไปลืมมานะ แต่ว่าหาลางคนถ้ามันมีโทรศัพท์ไปนำ มันบ่อยากลืมปานใดเด้ อันแล้ว แต่ว่าโทษมันบ่ได้อยู่นำของเด้ โทษมันอยู่นำคน ถ้าเว้าเรื่องอีพ่อใหญ่บัว โอ้ย มันบ่ได้บายจักเม็ด บ่มีเด้ โทรทัศน์ เทวทัศน์ เพิ่นว่า โทรศัพท์ อิหยัง เขาให้เพิ่นไปประกาศ ผู้ใดลืมโทรศัพท์ ไอโมบาย ทิ้งไว้ตรงนั้นตรงนี้ให้มาเอา เพิ่นว่า ใครพบเห็นโทรศัพท์โมโตโรล่า ให้ฟาดทิ้งเข้าป่าได้เลย หลวงตา แต่อยากหัวได้อีพอ โอ้ย เนื่องเสริก็ไปหาคิดออก ใครพบเห็นให้ฟาดทิ้งเข้าป่าได้เลย ประกาศ นี่เฮาให้อิสระอยู่นะ ว่าเฮาบ่ได้โทษสิ่งของ เฮาโทษใจคน คนบ่เห็นโทษในตนเอง สิไปเห็นโทษในสิ่งของ บ่แม่น ก็ยังบอกอยู่แล้ว การเกิดเรามาเกิดเอง ไม่มีใครบังคับให้เราเกิด บ่มีเทพเทวดาอินทร์พรหม บ่มีพระเจ้า บ่มีสิ่งใดดลบันดาลเฮาเกิด สุข หรือได้สมดังใจตามกิเลสตัณหา ก็เพราะเราทำกรรมมาแนวนั้น เฮาเคยให้ทาน เฮาเคยช่วยเหลือ เฮาเคยอิหยังก็ว่า ก็ได้สุขสมหวัง ก็เพราะตัวเองสร้างมาอย่างนั้น สัตว์โลก คนทั้งหลายนี่เป็นไปตามการกระทำของเจ้าของเอง ทุกข์ก็ตัวเองกระทำเองเด้ ตัวเองบ่รักษาศีล ตัวเองบ่ให้ทาน ทั้งทุกข์ ทั้งเจ็บ ทั้งปวด ทั้งป่วย ทั้งบ่มีผู้ใดช่วยเหลือ จังซี้ ก็ตัวเองทำเองเด้น่ะ กรรมดีคือการกระทำที่ดีก็ตัวเองทำเอง ก็ได้รับผลแห่งกรรมดีเอง กรรมเลวก็ตัวเองทำเอง ก็ได้รับผลแห่งความลำบากในตนเอง ไม่มีใครดลบันดาล แม่นบ่ล่ะ แล้วเกิดก็มาเกิดเอง ถ้าจักไม่เกิดก็ต้องไม่เกิดเอง ก็ต้องเฮ็ดเอาเองตั๊ว พระพุทธเจ้าเฮา เพิ่นบ่ได้ดลบันดาลให้ผู้ใดทุกข์สุขได้เด้ เพิ่นบ่ได้แม่นเจ้าของนรก บ่แม่นเจ้าของสวรรค์ บ่แม่นเจ้าของพระนิพพานเด้ เพิ่นเป็นผู้ค้นพบธรรมชาติที่มันมีอยู่ของมันเป็นแบบนั้น เพิ่นเลยเอิ้นธรรมะ ธรรมะนี่เป็นของสรรพสัตว์ทุกชีวิต ผู้ใดก็ตามอยู่ในกฎของธรรมะ อยู่ในกฎของพระไตรลักษณ์เบิดนั่นแหละ เกิดแล้วต้องแก่ เจ็บและตาย นั่น อนิจจัง ทุกขัง อนัตตา ล้วนๆ บ่ได้เลือกสัตว์ บ่ได้เลือกบุคคล บ่ได้เลือกชนศาสนา บ่มีศาสนาเด้ คำว่าธรรมะนี่เป็นความจริงล้วนๆ คำว่าศาสนาแปลว่าทางเดินเด้ ทางเดินของผู้รู้เรียกว่าศาสนาพุทธ รู้หยัง รู้ตามความเป็นจริง รู้แล้วว่าเกิด รู้แล้วว่าแก่ รู้แล้วว่าต้องเจ็บ รู้แล้วว่าต้องตายนี่ รู้แล้วว่าต้องตกอยู่ใต้ธรรมชาติอันเป็นอนิจจัง อันเป็นทุกข์ เป็นอนัตตา เกิดแล้วหาความจีรังยั่งยืนบ่ได้ ทุกสิ่งทุกอย่างเปลี่ยนแปลงไปเสมอ ไผบ่ยอมรับความเปลี่ยนแปลง คนนั้นเป็นทุกข์ เพราะเข้าไปยึด และอนัตตาคือเสื่อมสลายตาย จั่งซั้นแล้ว อนิจจังอยู่ในกฎของธรรมชาติ อันเป็นอนิจจังทุกขังอนัตตา อยู่ในกฎของธรรมชาติที่ตัวเองกระทำเอง ทำบาปเอง เศร้าหมองเอง ก็ตกนรกเอง รับทุกข์โทษทัณฑ์เอง ทำบุญเองก็ดีเอง ได้รับส่วนบุญส่วนกุศลให้เกิดความเย็นผาสุกเอง บ่มีเทวดาดลบันดาล บ่มีอิหยังล้างบาป จักบ่ล่ะ นั่นแหละ จั่งบอกว่ายามใดสิคิดได้นะ เศรษฐีมหาเศรษฐีเขาก็ตายจากสิ่งที่เขามีอยู่ทั้งนั้น ตายจากเงินแสนล้าน ล้านล้าน ตายจากตึกบ้านหลังใหญ่หลังโต ตายจากรถที่มี ตายจากกิจการที่มี ตายจากลูก ตายจากผัว ตายจากเมีย ตายจากญาติพี่น้องทั้งเบิด ตายจากนามสกุลนั้นๆ ตายจากชาติตระกูลทั้งมารดาและบิดา บ่เหลืออะไรเลย แน่ แต่ว่าสิ่งที่ไม่ตายคือการกระทำที่เกิดความเคยชินในใจตนเอง สิ่งนี้บ่ตาย จักบ่ล่ะ กระทำสิ่งใดเอาไว้ ไม่ว่าดีหรือเลวนี่ ไม่ว่าบุญหรือบาปนี่ แม่นบ่ มันเกิดความเคยชิน จิตสุดท้ายก่อนจะตาย เคยคิดนึกปรุงแต่งเรื่องใด ค้าขายกำไรแบบใด คิดถึงแต่เรื่องค้า เรื่องขาย เรื่องกำไร เรื่องกำไร เรื่องขาดทุน เรื่องคนนั้นเป็นคนขวาง เรื่องคนนี้เป็นคนสนับสนุนเรา คิดไปแบบนี้ เดี๋ยวก็โมโหมาให้เสือกตายในอารมณ์ที่โมโห นรกซ้ำ นี่คือธรรมชาติที่มันเป็นเลย บ่มีผู้ใดสาปแช่งให้เป็นไหม คือบอกว่าสาปแช่งกูตกนรกนี่เถิน ไผก็เลย ถ้ามันสาปแช่งได้ก็ดี แม่นบ่ล่ะ สาปแช่งให้กูตายเลยเถินเนี่ย ก็บ่มีผู้ใดสาปได้แหม ถึงมันเขาสิสาปอยู่ก็ซ่าง มันบ่เป็นไปแหม มันทันได้ฮอดยามมันนะ ยามตายบ่ได้ยากเลย ยามมันบ่หายใจเนาะ มันบ่ได้อยู่กับผู้สาปแช่งเฮาเด้ ยามเฮาบ่หายใจนะ เฮาก็ตายละ แต่เฮาก็ต้องตายในลมหายใจนี่แหละ ซั่นแล้ว นั่นแหละ ถ้าผู้ใดเห็นโทษเห็นหยังก็แล้วแต่ คุยกันตั๊ว ถ้าบ่คุยกัน ผัวกับเมียคุยกัน หามาก็หาไปตายล่ะ เพราะซั่นสิเอิ้นบ่ หากินซ้ำตาย แม่นบ่ล่ะ ว่าภาษากลางให้เขาเข้าใจแน่ก็ คนเราก็เกิดมาก็เพียงแค่หากินเพียงแค่รอวันตายเท่านั้น ไม่มีใครเอาอะไรไปได้เลยนะ ถ้าบัดนี้ ถ้าเข้าใจ ทำบุญได้บุญ ทำบาปได้บาป ถ้าเข้าใจ ทรัพย์สมบัติของเราที่หามาได้นี่ เอา ถ้าได้ฟังธรรม ฟังความเข้าใจดีแล้ว ในวัฏฏะชีวิตนี่ เอา เราจะไม่ใช้เพียงเฉพาะชาตินี้เพียงชาติเดียว เราจะนำไปใช้ชาติหน้าด้วย ให้ทำยังไง ให้ทาน ช่วยเหลือคนยากคนจน ให้ทานสัตว์ ไม่หวังสิ่งใดตอบแทน ให้ทานช่วยเหลือคนยากคนจน โดยไม่หวังสิ่งใดตอบแทน ให้ทานหมู่สรรพสัตว์ทั้งหลายที่เป็นมนุษย์ หมูหมากาไก่ไก่ช่าง โดยไม่หวังสิ่งใดตอบแทน ให้ทานแก่สมณะชีพราหมณ์ทั้งหลาย ผู้บำเพ็ญเพียร ผู้มีศีลมีฌาน ผู้ทรงศีลทรงธรรม นี่แหละทรัพย์สมบัติเหล่านี้จักนำไปในภายภพหน้า แต่ว่าบ่แม่นเอาก้อนนี้ไปเลย อย่าว่า บ่ได้เอาบ้านหลังนี้ไป บ่ได้เอาทองคำเป็นตันๆ นี่ไปนำ บ่ได้เอาเงินไป แต่เอาไปกับใจที่เราทำจนชิน เอาไปแบบนี้ คำว่าเอาไป ตราบใดที่เรายังไม่ถึงซึ่งพระนิพพาน การกระทำของเราทั้งหลายที่กระทำเอาไว้แล้ว นั่นแหละจะเป็นผลรับรองของเฮา เรียกว่าวิบาก วิบากกรรม คำว่าวิบากนี่บ่ได้แม่นแต่ว่าวิบากเลวอย่างเดียวเด้ วิบากดี ทำกรรมดีก็ได้รับวิบากกรรมดี ทำกรรมเลวก็ได้รับเป็นวิบากทางเลว บางคนทำกรรมเลวมาแล้ว เศษกรรมยังมีอยู่ ชาติที่แล้วอาจจะเป็นเศรษฐีมหาเศรษฐีหรือเป็นกษัตริย์ แต่ว่ารังแกข่มเหงประชาชน ตัดสินตัวเองโดยบ่มีคุณธรรม บ่ได้ปกครองราษฎร์ด้วยทัศพิราชธรรม นั่นบ่ล่ะ เอาตามอารมณ์อำเภอใจ อยากสั่งประหัตประหารไผก็สั่งไป โดยที่เขาไม่ผิดก็มี ตัดแขนตัดขาเขานั่นน่ะนี่ ตกนรกหมกไหม้อยู่เท่าใดอสงไขยก็ได้ เป็นเปรต เป็นเดรัจฉาน แม้นมาเกิดเป็นหมา ก็เป็นหมาขากุ่นขาขาด ขาหักขาห่าง เป็นหมาเพดานโหว่ เป็นหมาตาบอดข้างหนึ่ง เป็นหมาหูหนวกก็มี สารพัดแต่สิเป็น ทั้งพิการพร้อม ทั้งเป็นขี้เหื่อนพร้อม เนาะ มันบ่ธรรมดาเด้ แล้วก็เป็นหมาที่ไม่มีเจ้าของ เร่ร่อน สองมื้อได้กินเทื่อนึงน้อยๆ สามมื้อกินเทื่อนึง แต่ไม่ตาย เพราะกรรมนี่บีบไว้ เข้าใจบ่ รั้งเอาไว้ กรรมมันสิรั้งเอาไว้ อกุศลกรรมรั้งไว้บ่ให้ตาย ให้ทุกข์ทรมาน ให้เจ็บ ให้ปวดอยู่จั่งซั้น จนกว่าจะถึงเวลาของมัน แต่ว่าในขณะที่เป็นหมานั่น ก็เป็นบาปได้คือกันเด้ บาปนี่ เข้าใจบ่ล่ะ ไปลักของเขา แน่ หมากับขโมยก็เป็นบาปเหมือนกัน ไปกัดเป็ดน้อยเขาตาย ไปกัดไก่น้อยเขาตาย หรือแม้กระทั่งว่าไปกัดคน บาปเบิด แน่ เที่ยวเวียนว่ายอยู่หั่น อยู่หั่น อยู่หั่น โอ้ย จักยามใดมึงสิฟลุกมาเป็นคนได้สักครั้งหนึ่ง แม่นบ่ล่ะ นั่นแหล้ว มันธรรมดาเด้ว่าสิได้เป็นคนได้ บัดนี้ พอแต่ได้เกิดเป็นคน ก็เป็นคนพิการอีก บางคนก็ตาบอดตั้งกำเนิด หูหนวกตั้งกำเนิด บางคนก็ทั้งสองเลย ทั้งตาบอดทั้งหูหนวก ปากแหว่งเพดานโหว่ บางคนแขนลีบขาลีบ แม่นบ่ล่ะ โปลิโอก็ว่าไป บางคนเกิดบ้ามาแต่น้อยเลย แม่นบ่ล่ะ นั่นแหละเศษกรรมมันบ่ธรรมดาเด้ เศษมันคักๆ เด้ บ่ทันแม่นหัวมันหรือต้นกรรมหรือครุกรรมเด้ บ่แม่นกรรมอันหนักเด้นั่น อันเบา อันหนักมันไหม้อยู่ บ่รู้จักเย็นจักเทื่อเด้ ไหม้นั่น ไหม้อยู่ไส นรก คนบ่เห็นซื่อๆ เดี๋ยวนี้ เฮาเว้าเดี๋ยวนี้ เฮาก็เห็นเดี๋ยวนี้เด้ มันบ่ธรรมดา เป็นผื่นแดงเถือกไปหมด เปรียบเทียบเหมือนว่าลาวา แต่ว่าแช่อยู่ในหั่น ดุจดังว่าข้าวสารแออัดกันในกระสอบ แต่ผู้ใดเคยขั่วแมงจีนูนก็ว่าขั่วแมงจีนูนแบบใดก็แบบนั้นเลย ผู้ใดเคยทอดไก่ก็แบบนั้น แต่ว่าเป็นน้ำไฟแดง เรียกว่าอะไร มันธรรมดาติ อันละเศษกรรมมันธรรมดา เศษกรรมมาเกิดนี่ บางคนก็หัวบักใหญ่เบ้อเริ่มเทิ่มเนาะ เฮ้ย คางน้อยๆ ลีบๆ หัวบักใหญ่ ตาก็โปนๆ ออกมาก็มี บางคนก็ออกมาเป็นลูกมัทธุรา จักบ่ล่ะ โรครากไม้แหม ชื่อม่วนๆ เด้ เอาบ่ตาจุยเจ้า โรคมัทธุรา เป็นแขนขาคือต้นไม้แหม เป็นคืออันเหง้าไม้นี่แหม ตัดออกแล้วยาวกว่าเก่าเด้อ บ่ธรรมดาเด้ ยิ่งตัดยิ่งยาวเด้พวกนี้ กรรม นั่นแหละ เวลามันไล่ให้ผลของมัน มันบ่ธรรมดาเด้ เล็บก็ยาวออก มือก็ใหญ่เป็นแขนเป็นขาเป็น โอ้ย วันต้นไม้ คือเหง้าไม้ เฮาเห็นอยู่ในหลายๆ หม่องดอก บางคนก็เกิดมาเป็นเกล็ดคืองูบาดนี้ โอ้ย ได้ขูดได้เถา อู้ย สารพัด นั่นแหล้ว นั่นแหละ อย่าเย่อหยิ่งจองหอง อันว่าเจ้าของรวยแล้วรังแกข่มเหงผู้นั้นผู้นี้ อย่าคิดว่าสูสิบ่ได้รับ บ่ได้เกี่ยวกับคำว่าศาสนาใดพร้อม เพราะเป็นธรรมเดียวกัน เป็นความจริงเดียวกัน คำว่ากรรมนี่คือการกระทำอันเดียวกันเบิด บ่ว่าไปทางดีหรือทางเลว ย่อมได้รับผลของมันคือเก่า บ่มีไผล้างบาปได้ก็แล้วกันนะ ไผสิไปล้างบาปได้ คือเขามีความเข้าใจทางเอาน้ำล้างบาปนะ ถ้าน้ำล้างบาปได้จริงๆ ปลาอยู่ในน้ำมันก็บรรลุอรหันต์เบิดแล้วตั๊ว แม่นบ่ซั่น พวกปลา พวกจระเข้หมู่นั้นอยู่ในน้ำหั่นเนาะ พวกปลา พวกจระเข้ สัตว์น้ำทั้งหลาย หรือครึ่งบกครึ่งน้ำ มันก็สิบ่ดีกว่าเฮาบ่ คนล้างบาปอยู่เลยแหม นั่นแหละ จั่งซั่นตั๊ว หรือว่านี่มีผู้ไถ่บาป มีพระเจ้าไถ่บาป พระเจ้าทางใดมันสิไปไถ่อารมณ์และความเคยชินของเจ้าของได้ เห็นบ่ซั่น คนเฮาไปลักของหม่องใดไว้ หรือว่าเคยไปยิงคนเจ็บคนตายไว้ เอ้า ถ้ามันลืมได้ก็ล่ะ มันลืมบ่ได้ก็แล้วกันนะ บาปคือความเคยชิน หรือการกระทำที่เฮาฝังไว้ในความคิดเฮา ที่เฮาบ่ลืมก็แล้วกันนะ นั่นแหละบาป แปลว่าจั่งซั่น บ่แม่นพระเจ้าทางใด เทวดาอินทร์พรหมทางใดมันสิไปล้างได้ เทวดาอินทร์พรหม เทพเจ้า พระเจ้าทางใดอีก พระพรหมตะกี้มันมีคือว่าพระพรหม พวกนั้นเกิดก่อนพวกพระเจ้าอีกตั๊วนั่นนะ จั่งซั่นแหล้ว พวกงมงายก็ว่าไป นั่นแหละ แต่พระเจ้ามันมีจริง มันสร้างสงครามมาหาแม่มันหยังซั่น ให้คนฆ่ากันเฮ็ดหยัง มันคือบ่ลบล้างสงครามออก แล้วมันสร้างคนทุกข์คนยากมาเฮ็ดหยัง มันคือบ่สร้างเสมอกัน เห็นบ่ซั่น บ่ต้องมาอ้างว่าทดสอบดอก ทดสอบพ่อ ทดสอบแม่มึงติ เนาะ จั่งซั้นแล้ว มันบ่ได้ไปทดสอบทดแสบอย่างนั้นแหละ ความบ่เข้าใจความจริง ความบ่พิจารณาตามความเป็นจริง อันใดอันใดก็ว่าแต่พระเจ้าสร้าง พ่อกับแม่มันอยู่ไสซั่น ก่อนพระเจ้าสิเกิดมา หรือบ่มีบ่ เกิดมาลอยๆ ติ พระเจ้าก็เลย ทุกอย่างมันมีเหตุตั๊ว มันจั่งเกิดได้เนาะ เกิดมาลอยๆ ตอนแต่กี้พ่อกับแม่ไปเซิงกันอยู่ไส จั่งสิมีพระเจ้าออกมา แม่นบ่ พ่อมันชื่อว่าจั่งใด แม่มันชื่อว่าจั่งใด เนาะ จั่งซั้นแล้ว สร้างโลก มึงสร้างน้ำแข็งให้มันนั่นมาเฮ็ดหยัง มึงเป็นหยังเฮ็ดน้ำเค็มมาว่าหยัง มึงก็ว่าเฮ็ดน้ำจืดเสมอกัน กินแซ่บคือกันโลดเนาะ สร้างความแห้งแล้งมาเฮ็ดหยัง สร้างคนพิการมาเฮ็ดหยัง สัตว์โลกเป็นไปตามการกระทำของตน ทุกอย่างย่อมมีเหตุจึงจะมีผล อันแล้ว บ่ได้แม่นพระเจ้าสิไปล้างบาปผู้ใดได้ ความจริง เฮาเคยไปยิงคนไว้ เฮาเคยไปลักของคนผู้ใดไว้ บ่ลืมก็แล้วกัน นั่นละบาป ความกังวล ความเร่าร้อน กังวลย้านเขาฮู้ กังวลย้านเขาจับได้ แม่นบ่ล่ะ ไผสิไปไถ่ความรู้สึกนี้ออกให้กันได้ ไถ่บ่ได้ และ ถ้าพระเจ้ามีจริงคือบ่ใช้มันตักน้ำให้กินเนาะ ไปทำงานเองเฮ็ดหยัง หรือการขอต่างๆ จากเทพเจ้า การขอต่างๆ แม้นคนที่มีชื่อในสำเนาทะเบียนบ้านว่าศาสนาพุทธ ก็ยังไปการขออยู่ ก็นั่นก็ทันได้แม่นคำว่าพุทธเด้นั่นน่ะ มันบ่ทันได้รู้ความจริงหยังเด้ ก็บ่ต่างจากพวกเทวานิยมทั้งหลาย พวกที่ไปขอจากเทวดาอินทร์พรหม ขอจากพระเจ้า ขอนางฟ้า ซาตานหยังต่างๆ ก็ว่าไปเนาะ เฮาบ่เชื่อจักเม็ดเด้ แต่มันมีก็มาตีกันกับกู เบิ่งกูมันเป็นตัวใดเนาะ มา ลงมาหากู แม่นบ่ซั่น นั่นแหล้ว ไสยศาสตร์ มนต์ดำ มนต์แดง มนต์ขาว มันก็แล้วกัน มนต์มนต์ มนต์นั่น มนต์เขียว มนต์นั่น มนต์แหล่ๆ มนต์นั่น เนาะ ตาสิน มนต์มนต์ มนต์นั่น ถ้ามันมีจริง เป็นบ้าบ่ คนก็เลยเนาะ ถ้าการขอได้จริงจากเทพเจ้านี่ ไม่มีคนแก่ ไม่มีคนเจ็บป่วย และไม่มีคนตาย ไม่มีแผ่นดินถล่ม ถ้ามันขอได้ เห็นบ่ ไม่มีสงคราม ไม่มีโรค บ่มีความอดอยากแห้งแล้ง ทุกคนที่เสมอกันเบิด เพราะทุกคนขอเป็นเบิด ถ้าสิเว้าเรื่องศาสนา ทุกศาสนาขอเป็นเบิด แต่ว่าเฮาบ่ได้เว้าเรื่องศาสนาเด้ เฮาเว้าเรื่องความจริงของทุกชีวิตสรรพสัตว์ สิ่งทั้งหลายจะมีเหตุให้เกิด เหตุปัจจโย อารัมมณปัจจโย อธิปัจจโย อนันตรปัจจโย สมนันตรปัจจโย ทุกอย่างย่อมเกิดแต่เหตุ อันที่ฝังเอาไว้แล้วนี่ ตราตรึงเอาไว้แล้วในอารมณ์ความรู้สึกคือใจ เป็นใหญ่ เห็นบ่นี่ เหตุปัจจโย อารัมมณปัจจโย อารมณ์ความรู้สึก อธิปติปัจจโย เป็นใหญ่ อนันตรปัจจโย มากมายสารพัดที่ตัวเองกระทำสะสมเอาไว้ อนันตรปัจจโยนั่นแหละ ทุกอย่างมันย่อมมีเหตุ เหตุย่อมเกิดขึ้นที่ใจของเฮานี่เอง ว่าง่ายๆ ความคิดก็ได้ ความคิดบ่มีรูปร่าง บ่มีตัวตน แต่ว่ามันซ่อนเร้นอยู่ในทุกสรรพสิ่งทั้งหลาย มันเป็นจั่งใดความคิด ความหมายของความคิดอยู่ไส คิดถึงบ้าน นั่นแหละ ความคิดของเจ้า จิตของเจ้าก็อยู่ในบ้านตอนนั้น คิดถึงรถที่ตัวเองมีอยู่ คันใดพอใจมากที่สุด ห่วงคันใด นั่นแหละ จิตก็ไปซ่อนเร้นอยู่ในหั่นแหละ ในรถ คิดถึงลูก คิดถึงหลาน ปั๊บปั๊บ เข้าไปจุติ เข้าไปอยู่ในหั่น บ่แม่นจุติ ก็เข้าไปอยู่หั่น นั่นแหละจิต ก็คือไปแอบหรือไปซ่อนเร้นอยู่ในนั้น คิดถึงบุคคลที่เกลียด มันก็ไปอยู่นำคนที่เกลียด คนที่รักมันก็ไปอยู่นำคนที่รัก นั่นแหละจิตก็เลย มันบ่มีรูปร่าง บ่มีตน แต่ว่ามาอาศัยวัตถุ เห็นบ่นี่ เหมือนกันกับที่มันมายึดร่างกาย นี่มันยึดร่างกาย นี่กู เข้าใจบ่ล่ะ นี่จิตคืออยู่ในกู นั่นแหละ ฉะนั้นเพิ่นสิให้ฝึกบ่ หยุดเหตุก็ไร้ผล ทุกสิ่งทุกอย่างย่อมเกิดเหตุ ใจเป็นใหญ่ ใจเป็นประธาน แม่นบ่ซั่น คือความคิดเฮานี่แหละ ถ้าเฮาบ่คิดบ่นึก บ่คิดนึกถึงวัตถุสิ่งของใดก็ซ่าง ไม่มีความคิดนึกปรุงแต่งในความอยากได้ อยากมี อยากเป็น จากวัน ภพย่อมเกิดขึ้นมาได้ เพราะจิตไม่มีที่ตั้ง เรียกว่า คำว่าตั้งก็แปลว่าคิดถึงนั่นแหละ จิตไม่มีที่ตั้ง บ่คิดถึงบ้าน ไม่คิดถึงผัว ไม่คิดถึงเมีย บ่คิดถึงสิ่งใดเลย เมื่อจิตไม่มีที่ตั้ง มันก็อยู่ลำพังโดยของมัน จิตก็ไม่ใช่จิต ความคิดก็ไม่มีความคิด ไม่มีให้ความคิด แต่เฮาฝึกหัดไปแล้ว เฮาสิเข้าใจเองดอก ว่างจากสิ่งทั้งหลายทั้งปวงที่มีอยู่ ว่างจากบ้าน ว่างจากรถ ว่างจากบุคคล ทั้งที่เคยมีความรักกันมาก่อน ว่างจากมารดา ว่างจากบิดา ว่างจากผัว ว่างจากเมีย ว่างจากทุกอย่าง จิตไม่มีที่ตั้ง เป็นสุญญตวิโมกข์ อยู่โดยลำพัง ไม่มีสิ่งที่เข้าไปซ่อนเร้น แต่เฮาต้องฝึก นั่นแหละ นิพพานก็เลย สุญญตวิโมกข์ก็ว่า เป็นอนัตตา คือบ่เข้าไปซ่อนเร้นกับสิ่งใด จิตก็ไม่ใช่จิต เหลือแต่รู้โดยสัญชาตญาณของมันซื่อๆ รู้โดยสัญญากายสัมผัสกระทบนั่นนี่ไป แต่ว่าจิตไม่คิดไม่นึกเด้ ตาเห็น แค่คุยกันโดยสมมุติว่าหญิงว่าชายว่าแก่ว่าชราซื่อๆ แต่นั่นที่จริงแล้วมันไม่มีสัตว์ ไม่มีบุคคล ไม่มีเรา ไม่มีเขา บ่มีวัตถุ บ่มีสิ่งของ ไม่มีดี ไม่มีเลว ไม่มีผิด ไม่มีถูก ไม่มีบุญ ไม่มีบาป ไม่มีอะไรทั้งนั้น จักว่าล่ะ ฝึกเอาตัวไปก็ดี วิธีฝึกเพิ่นก็ให้เฮาอยู่ในลมหายใจหนึ่งแหม เอาวิธีที่ง่าย ที่พระพุทธเจ้าเพิ่นก็ตรัสรู้ เพราะเป็นผู้มีสติระลึกรู้อยู่กับความรู้สึก ลมหายใจเข้า และลมหายใจออก ภาษาบาลีว่าอานาปานสติ เป็นผู้มีความรู้สึกอยู่กับลมหายใจเข้า ลมหายใจออก โดยอาศัยกาย และเป็นผู้มีความรู้สึกอยู่กับเวทนาในเวทนา หมายถึงว่าเป็นกลาง ความรู้สึกที่เป็นกลางเท่านั้น ปีติจึงจะออกมาได้ จักบ่ล่ะบัดนี้ จิตในจิต คือเป็นผู้มีสติ ควบคุมความคิดของตัวเองได้แล้ว บางคนก็อยู่กับลมหายใจเข้าออก นี่เอิ้นว่าอยู่ในกายเหมือนเดิม ใส่ภาษาสมมุติ ที่จริงมันลมล้วนๆ บางทีก็อยู่ในความรู้สึก นิ่มๆ นวลๆ ตรงกลางหน้าผาก นี่คือหลักสูตรที่พวกเขาใส่ นี่คือกรรมฐานที่พวกเขาเน้นกัน อันอื่นเฮาบ่เน้น แต่ว่าอันอื่นก็บ่ผิด เข้าใจบ่ล่ะ กรรมฐานมีอยู่ 40 อย่าง 40 ทัศนะ แต่ว่าเฮาเอากรรมฐานเดียว อานาปานสติ พร้อมกับจับความรู้สึกที่อยู่ในกาย เป็นวิหารธรรม เป็นเรือนแห่งกาย เป็นเรือนแห่งความรู้สึก เป็นฐานที่ตั้งแห่งจิต เป็นสมาธิ เป็นจิตหนึ่งจุดหนึ่ง รู้สึกตัวทั่วพร้อมอยู่ในจิตหนึ่ง หรือจุดหนึ่ง นี่เฮาเน้นอยู่หม่องนี้ ถ้าเฮามีเครื่องอยู่ของเฮาแล้ว เฮาบ่ไปคิดถึงอันอื่นๆ บ่คิดถึงคนนั้น สัตว์นั้น สิ่งของนั้น บ้านนั้น เรื่องราวต่างๆ มันว่างบ่เด่น จักบ่ ปราศจากความคิดนึกถึงบุคคลสัตว์สิ่งของ บ่มีสัตว์ บ่มีบุคคล บ่สิ่งของเลย มันบ่นึก บ่ปรุง บ่แต่งไปแล้ว เริ่มต้นแรกมันก็นึกปรุงแต่งเป็นธรรมดาเลยเนาะ ก็ความเคยชินของคน บัดแต่ตื่นขึ้น ความคิดพวกเจ้ามันรอบโลกแล้ว ไปหาสารพัดที่มันเคยรู้จักแล้ว มันว่าล่ะ จั่งซั้นแล้ว ไปแล้ว ก็ต้องมืนตาเปิ้งขึ้นแม่นแล้วบาดนี้ เอาแล้วบาดนี้ คิดไปสารพัดรอบโลก หาเงินหาทอง หาคนฮัก หาคนซัง หาแนวอยากได้ หาแนวบ่อยากได้ แม่นบ่ล่ะ จั่งซั้นแล้ว แม่นเด้ แนวบ่อยากได้ กูซังอีห่านั่น เอ้ย ยังมันสิหนี นั่นแหละแนวบ่อยากได้ นั่นแหละมันกำลังเอา จักว่ามันคิดมาก เหมือนกันกับคนซังกัน เราจะไปอยู่ไกลๆ มึงเด้ เอาไปอยู่อเมริกา มันก็ซ่าง คิดถึงเมื่อไหร่ก็อยู่ด้วยกันเมื่อนั้นแหละ ความรู้สึกก็อยู่นำเขานั่นน่ะ รู้สึกหยัง รู้สึกเกลียด นั่นแหละอยู่นำกัน นั่นแหละจึงฝึก ให้พวกเฮาฝึก อย่าหนีออกจากฐานที่ตั้งแห่งจิต กายเวทนาจิตธรรม ธรรมเวทนาจิตกาย ไหลไปไหลมาเลยว่าจิตหนึ่งจุดหนึ่ง แล้วเฮาจะถึงซึ่งความว่างเองดอก เข้าใจบ่ล่ะ ทั้งสิถึงฝึกไปตั๊ว ของเพิ่นหาวิธีที่ง่ายมาให้พวกเฮาแล้วเด้ เพิ่นลำบากเหลือเกินเด้ บ่ธรรมดาเด้ มันธรรมดาเด้ ความเสียสละของพระพุทธเจ้าเฮากับพระนางพิมพา มันธรรมดาเด้ คนสองคนนี่ บำเพ็ญบารมีมานำกันสี่อสงไขยแสนกัป แล้วก็เลยนั่นไปอีกอยู่ เข้าใจบ่ล่ะ บ่ธรรมดาบ่ เพิ่นรู้อยู่ เข้านิพพานเฮ็ดแบบนี้ แต่ว่ากูบ่เข้า กูเลยโตนคนอื่น มึงรู้นี่เสียสละ เวียนว่ายตายเกิด เสียสละชีวิตตนเองเพื่อผู้อื่น นับประมาณก็ได้ สละดวงตามากกว่าดวงดาวบนท้องฟ้า ที่ตาเขาเห็นสุดๆ สละชีวิตเป็นทาน ดุจดังว่าเม็ดดิน ในสี่โลกพร้อม เรื่องมันธรรมดาเด้ แล้วพวกเฮานี่ เหมือนกับว่าเฮาเอาของที่ง่ายๆ คือเฮาเอาเปรียบเพิ่นเหลือเกิน เข้าใจบ่นี่ แต่ว่าเฮาเสือกบ่เฮ็ดเองเนาะ แค่มีสติรู้ลมหายใจเข้าออก กับมีความรู้สึกอยู่ในอาการปีติอย่างใดอย่างหนึ่ง แค่นี้ อยู่นี่เฮาก็ฝึกเน้นย้ำบอก นี่อาการของฌานเป็นจั่งซี้เด้อ วิตก วิจาร ปีติ สุข เอกัคคตา เป็นแบบนี้ วิตก หมายถึงคิดถึงลมหายใจเข้าออก วิจารประคองไว้ อย่าไปคิดถึงสิ่งอื่น ปีติเกิด นั่นแหละเป็นปฐมฌานนะ สุข เอกัคคตาล่ะ เป็นอารมณ์หนึ่งล่ะ ชั้นที่สอง ไม่มีวิตก ไม่มีวิจาร ปราศจากความคิดนึก ความรู้สึกเกิดขึ้นตรงกลางระหว่างคิ้วหรือหน้าผาก หรือบนหัวกะซ่าง หน่วงๆ นั่นแหละ ทุติยฌาน ปีติสุขเอกัคคตา นี่เป็นจิต 1.1 เหมือนเดิม อันที่สาม สุขเอกัคคตา ปราศจากความคิดนึกแล้ว มีความอิ่มเอิบ ความรู้สึกทางกายนี่เบา จิตเบา กายเบา นั่น มันก็เป็นอุเบกขาของมันอยู่ในหั่นแหละ จักบ่ล่ะ ชั้นที่สี่ ละสุขละทุกข์ เบิดทุกสิ่งทุกอย่าง จิตว่างอย่างเดียว เป็นเจโตวิมุตติ หลุดพ้นทางจิต คือปราศจากความคิดนึก แต่ว่าตัวนี้มันก็ต้องตีคู่กัน เจโตวิมุตติกับปัญญาวิมุตติต้องตีคู่กัน ก็เลยต้องอาศัยสมถะเป็นสมาธิ เข้าใจบ่ล่ะ เพื่อให้จิตตั้งมั่น เพื่อที่จะเห็นจิตคิดนึก อ๋อ ความคิดก็บ่เที่ยง ความคิดก็บ่จีรัง ความคิดต่างๆ คิดอยากได้อันนั้น คิดอยากได้อันนี้ คิดถึงสิ่งนั้นสิ่งนี้ อ๋อ กูเริ่มจับทางมึงได้แล้ว เอาไปมานี่ สาเหตุแห่งที่เป็นทุกข์ทั้งหลาย เพราะเราคิดถึงคนนั้นคนนี้คนนี้ อยากได้นั่นอยากได้นี่ ต่อมาเฮาเห็นโทษแห่งความอยากได้ มึงคิดไป มึงคิดไป แต่มากูควบคุมมึงเข้ามาลม ควบเข้าไป ควบเข้ามา อยู่ในลมมั่ง ในความรู้สึกหน้าผากเฮาเองมั่ง อยู่ไปอยู่มาก็อยู่ทันตัวบาดนี้ อยู่ได้แล้วมึงสิคิดไป หยุด สติกำกับจิต เรียกว่าจิตในจิต หรืออีกอย่างหนึ่งว่า เฝ้าสังเกตความคิดตัวเองให้ดีๆ ศึกษาความคิดตัวเองให้ดีๆ ก็ความคิดนั่นแหละพาเกิดพาตาย ความคิดนั่นแหละพาสุขพาทุกข์ สุขก็ความคิด ทุกข์ก็ความคิด ถ้าไม่คิด สุขกับทุกข์เกิดขึ้นไม่ได้ ควบคุมมา หน่วงๆ อยู่กลางหัวกลางหน้าผากเฮาเอง เฮ็ดไปเรื่อยๆ เดี๋ยวมันสิจับได้เอง ง่ายคักแล้วเด้นี่ จักว่าล่ะ ง่ายคักแล้ว อยู่อุณาโลมนี่แหละ ตรงกลางระหว่างคิ้วเสียก่อน เป็นเบื้องต้น ฝึกไปฝึกมาเข้าใจดอก อย่าใจฮ้อน อยากได้ไม่ได้ ไม่อยากได้นั่นแหละจึงได้ จักบ่ล่ะ จริงๆ แหละ อันแนวนี้ นั่นแหละ พระนิพพานนั้นมีอยู่ เข้าใจบ่ล่ะ ผู้รู้นั้นมีอยู่ แต่ไม่มีผู้รู้ เพราะมันรู้เฉยๆ โดยบ่มีตัวบ่มีตน อย่างว่าล่ะ นั่นแหละ พระอรหันต์นั้นมีอยู่ แต่ไม่มีพระอรหันต์ เข้าใจบ่ล่ะ แต่ไม่มีผู้เป็นอรหันต์ เป็นผู้ว่างเมื่อจากความอยากได้ หมดความปรารถนา แล้วฝึกเอาตัว คนเป็นๆ นี่เด้สอนเรื่องอรหันต์ก็เลย คนเป็นๆ นี่เด้สอนเรื่องนิพพาน บ่แม่นคนตายสอนเด้ เข้าใจบ่ล่ะ ถ้ามันบ่มีอยู่ เขาสิเอาหยังมาบอก แต่มันจับเด้ให้กันบ่ได้นะ เนาะ จั่งซั้นตั๊ว มีก็เหมือนไม่มี บ่จักบ่ ผู้ใดเข้าไปถึงแล้ว เชิญมึงอธิบายเหมือนกันล่ะวะ เนาะ อธิบายมึงดู วาดภาพมึงดู มันสิเป็นรูปภาพแบบใด พระนิพพานแม่นบ่ เหมือนกับเฮาวาดภาพไปอากาศนี่ เอา นี่อากาศมันมีอยู่บ่ซั่น สิได้จับโตมันมาให้เบิ่งดูอากาศนี่ นี่เอาง่ายๆ แค่นี้ก็ได้นี่ ในโตเฮาเดี๋ยวนี้ มันเป็นโตจั่งใดอากาศ วาดรูปให้เบิ่งแหม จั่งซั้นตั๊ว มันก็มีอยู่ในทุกหม่องนี่ เห็นบ่นี่ จั่งซั้นเฮาก็ฝึกตนเอง เข้ามาในลมหายใจเด้อ ไผอยากพ้นก็เฮ็ดไป ไผบ่อยากพ้นก็หม่นไป ของง่ายๆ ของเฮ็ดเอาของไผของมันแหม มันบ่ได้เฮ็ดให้กันได้แหม โอ้ย แต่เฮ็ดให้ได้ พระพุทธเจ้าเฮ็ดแล้ว เพิ่นเกิดมาหลายร้อยล้านพระองค์ล่ะ เป็นโกฏิๆ ล้านๆ โกฏิๆ ตั้งแต่เฮาเกิดมานำเพิ่น ได้บวชนำเพิ่น แค่นับเอาเท่าสิจำได้ซื่อๆ เด้ 3,584,392 พระพุทธเจ้าได้บวช เอหิภิกขุ บาตรผ้าลอยมาจากอากาศ ผมโกนเอง โลนลงเอง หนวดเคราโลนลงเอง คิ้วบ่ได้โกนคือพระเฮาเด้ จักว่าล่ะ หลายคนเข้าใจว่าต้องโกนคิ้วเด้ บ่แม่นเด้ บ่ได้โกน ปานนั้นมันยังมานั่งแวบๆ อยู่เดียวนี่อยู่นี่เนาะ ยังมาหาดังด่าผู้นั้นด่าผู้นี้อยู่ หากินหัวมึงนี่ แม่นว่าซั่น บ่แม่นหลวงพ่อฉลาดเด้ โง่ จักว่าล่ะ พวกเจ้าฉลาดเนาะ เอา สมาทาน